အားလုံးပဲမင်္ဂလာပါရှင်ပရိသတ်များအားလုံးကိုကျမတို့ရဲ့ Sun Entertainment YouTube Channel လေးကနေပြန်လည်လို့ကြိုဆိုလိုက်ပါတယ်ဒီ Channel ကနေပြီးတော့ပရိသတ်များအားလုံးတွေတိုင်းစံလံအကောင်တွေကိုတင်ဆက်ပေးနေရပဲဖြစ်ပါတယ်ဒီနေ့မှာပရိသတ်များအားလုံးနားဆင်ရမယ့်တိုင်းစံလံအကောင်လေးကတော့ဆိုင်းစရာတင်အောင်ခါရှိတာထားတဲ့နှဖျားတူရဲ့ဘရင်ဆိုတဲ့တိုင်းစံလံအကောင်ရဲ့အပိုင်85ကိုတင်ဆက်ပေးတော့မှာဖြစ်ပါတယ်ဒီတော့ပရိသတ်များအလုံးကတိုင်းစံလံကောင်းလေးမစတင်ခင်မှာကျမတို့ရဲ့ Sun Entertainment YouTube Channel လေးကို Like and Subscribe လုပ်ပေးခဲ့ပါအောင်ရှင်ပရိသတ်များအလုံးကိုကျေးဇူးတင်ပါတယ်ရှင်ခမရကျုပ်ကိုလာပြီးတော့ချင်းချောင်းနေရလားဗာလေကျုပ်စရာပေးတဲ့သင်ငန်းစာကမလုံလောက်သေးဘူးလားဇာဖရဲ့အမှုရာတွေကအေးဆက်သွားခဲ့တယ်လို့ဘယင်အစင်း၃ယောက်ရဲ့အမှုရာတွေကပြောင်းလဲသွားခဲ့တယ်သူတို့အလုံးဇာဖန်ကထိုမြမောက်မမဲလို့မထင်ထားခဲ့ပါဒါပေမဲ့လေအင်ပါယာဒူမိုချင်ကရရှိလာခဲ့ပြီးတော့သူတို့ကိုပဲသင်ငန်းစာပေးသွားခဲ့တာကအမှန်တကယ်ပဲဖြစ်ပါတယ်။စောင်းဖန်ငါတို့အပြစ်ပေးမဲ့အစားမိတ်ဆွေအဖြစ်အရက်ပြောင်းတော့မယ်ဆိုရင်ပို့ပြီးတော့မကောင်းဘူးလား။ငါတို့လက်ထဲကိုကျောင်းဝက်အားထည့်ပေးရှင်ငါတို့ကလေဘသူကိုမှအန်တီမပေးတော့ဘူး။မိစာတာအိုးကျင်းကျန်နေသူကလေးနှင်းစွာနဲ့စကားဆိုပါတယ်။တချိန်တည်းမှာဘယင်အစ်စ်၃ယောက်လုံးရဲ့အကြည့်တွေကစောင်းဖန်ထံကိုကြာစင်းနေမဟာမိတ်အဖွဲ့ရှင်အထက်ပိုင်းအကြီးကဲရိအလုံးကအံ့အားသိမိတော့ပျော်ရွှင်သွားကြတယ်။ဗျင်တွေကစောင်းဖန်နဲ့ဆွေးနွေးကြကြတယ်မဟုတ်လား။ကျောင်းဝက်အားရဲ့လုံခြုံမှုနဲ့ဆိုရင်ဒီဟာကတကယ်ကိုမှထိုက်တန်ပါရဲ့။ကျုပ်ကိုချင်းချောင်းနေတော့မေးလား။စောင်းဖန်ရဲ့မျက်နှာကရှုပ်ချင်းမှပဲခက်ထန်သွားခဲ့ပြီးတော့သူ့ရဲ့ခရမ်းဆန်တွေကလည်းလေထဲမှပဲလွင်မျောနေတယ်။တချိန်ထဲမှာအေးဆက်လုံနဲ့စိတ်အသည့်တစ်ခုကခမ်းမတစ်ခုလုံးကိုလွှမ်းခြုံသွားခဲ့တယ်။ဘယင်အစင်၃ယောက်လုံးကမတက်မတာခန်းဆောင်လိုက်ရတဲ့လုံတယောက်နဲ့တယောက်ကကြီးလိုက်ကြပြီးတော့အမှုရှာတွေကပျောက်ကွယ်သွားတယ်။ပထမအချမ်းအနေနဲ့သူတို့ကအင်ပါယာအတူမှုချင်းဘလောက်တန်ပါတယ်ဆိုတာကိုအမှတ်ရှာလိုက်မိတယ်။ဒုတိယအချမ်းအနေနဲ့စောင်းဖန်ကသူတို့ကိုမြင်အောင်မကြည့်နိုင်မှသူတို့ကစောင်းဖန်ရဲ့မျက်စိမျိုးဆက်သေးမြင်မြကြောင်မက်ဖွယ်ကောက်ကြောင့်သိထားခဲ့ပြီးဖြစ်ပါတယ်။စောင်းဖန်ကအစစ်အမှန်အရှင်သခင်အစင်နဲ့အာနာရှင်အစင်းကိုပဲတက်ပြက်နိုင်ခဲ့တဲ့မဟုတ်လား။တင်းချင်းရဲ့လိုင်းလံတက်ပြက်ခြင်းကသူရှင်အသက်ကိုပဲမယူနိုင်ခဲ့တော့ဆိုပေမဲ့ဇာဖယံတင်းချင်းအင်ပါရှာကိုပြန်လည်တက်ပြက်နိုင်ခဲ့တာပါ။အစစ်အမှန်တိုင်းပညာကုန်းမြစ်စီကလူအနေငယ်သာဒီရဲ့အကြောင်းကိုသိထားခဲ့ပါရဲ့။ဒီလိုမှမဟုတ်ဘူးဆိုရင်ဒီရဲ့ဘရင်အစင်၃ယောက်လုံးကဇာဖန်ကိုမော်တော်ကြည့်ရဲကြလိမ့်မှာမဟုတ်ပါဘူး။ဇာဖန်ရှင်သာကျောင်းဝင်အောင်ကိုငါတို့လက်ထဲပြန်အပ်ခဲ့မယ်ဆိုရင်အနာဂတ်မှာမိုးပြပန်းပွဲတိုက်စီကိုလုံးဝမထီတော့ပါဘူးလို့ဂတိပေးတယ်။တကူးရှင်လာနဲ့သမီးကအနောက်ကိုခြေတလန့်ဆုပ်ပေးလိုက်ရတယ်။တခြားသောဘရင်အစင်နှစ်ယောက်ကလည်းသူတို့ရှင်ဒေါသကိုထိန်းချုပ်နိုင်ခဲ့တယ်။ဇောဖန်ဒီဘရင်၃ယောက်နဲ့သဘောတူလိုက်ကြလား။မဟာမိတ်အဖွဲ့မှာအာနာရှင်အချို့ကမနေနိုင်ပဲနဲ့ပြောလာခဲ့တယ်။ဇောဖန်စိတ်လိုက်မှန်ပါမလုပ်ပါနဲ့။မိုးပြပန်းပွဲတိုက်ကြီးရဲ့တည်ရှိမှုကနောက်စရာမဟုတ်ဘူးနော်။အာနာရှင်ပိုင်ရွှန်တောင်ကပြောပါရင်ဇောဖရဲ့အစီရင်ကသူတို့အားလုံးထံမှကြဆင်းသွားပြီးတော့လူတိုင်းကလည်းအေးခဲသွားရတယ်။အားလုံးကဇောဖရဲ့အစီနဲ့ရှင်မဆိုင်ရှယ်ပြီးတော့ခေါင်းကိုငုတ်ထားမိလိုက်တယ်။ကောင်းပြီလေ။ကျုပ်ဒီအပေးအရှုကိုလက်ခံနေဇောဖန်ကခဏတွေးလိုက်ပြီးမှသဘောတူလိုက်တယ်။ဒီနောက်မှသူ့ထံမှအလွန်အမင်းခန်းနာထင်ွားတဲ့အော်ရာကထပ်ပေါ်လာခဲ့ပြီးတော့ဘရင်အစင်၃ယောက်ကိုလွှမ်းကြုံသွားတယ်။ဘရင်အစင်၃ယောက်လုံးကအံ့အားတင့်သွားခဲ့တယ်။ဇာဖန်ကသူများအထိလွယ်ကူစွာသဘောတူလိမ့်မှမထင်ထားခဲ့ပါ။သူတို့ကောင်းကြီးပြီးတော့တပြင်းချလိုက်စင်မှာဇာဖန်ကရှင့်မြေတိုင်းရှင့်နေခဲ့ပြီးသူရှင့်အချင်းကမိစ္ဆာတောင်းအုပ်ကျင်းကျန်တဲ့ဘရင်အစင်ထံကိုကြာစင်ပါတယ်။ဇာဖန်မင်းရဲ့ဂရိစကားကိုပြန်ရုပ်သိမ်းခြင်းလား။မိစ္ဆာတောင်းအုပ်ကျင်းကျန်တဲ့ဘရင်အစင်ကကျင်းဝါလိုက်တယ်။ကျုပ်ကတိကိုပြန်ရုပ်သိမ့်မယ်ဟုတ်လားအပေးအယူကပြီးခဲ့ပြီလေကျုပ်ကကျောင်းဝင်းအားကိုခမရတို့လက်ထဲမှာပြန်တင်မယ်ဇောဖန်ကရှိသက်တဲ့အပြုံးတွေနဲ့ပြောတယ်မင်းဘရင်အစင်၃ယောက်လုံးတုံရင်သွားရတာခမရတွေကထောက်ခံသွားကြတော့မယ်မဟာမိတ်အင်အားစုမှအထက်ပိုင်းအကြီးကဲတွေရဲ့နှလုံးသားတွေကအေးဆက်သွားရတယ်ဇောဖန်ကတခုခုလှုပ်တော့မှလားအားလုံးနောက်ဆုံးကြောက်ကမဟာမိတ်အဖွဲ့မှာအထက်ပိုင်းအကြီးကဲတွေအားလုံးကအလန့်တကြအော်ဟိမီယာကခမ်းမတဲမှာအပြေတပိုင်းနဲ့ပြန်တန်းထွက်ပြေးကြပါတယ်။ဘရင်အစ်စ်တွေကြမှာတိတ်ပွဲတွေအားလိုက်တွေကသူတို့တောက်ခတ်နိုင်တဲ့အရာမဟုတ်ပါ။အားလုံးထွက်သွားကြတယ်ဆိုပေမဲ့
สาวพยัญชนะมาโรลุงเอลีเดียวกับชินิเกวารีช่วยเฉยอโมชาเรกาเปลี่ยนตัวเก็บไปเมื่อตุกตาสีไหนเดชามชีบังรามูไนต์ต่อปาริเมชเนียวเนปยัญเสียงต้องยาวดูตาเข้ามาเดมาเจชิเกวารีโชคจิตทบอลารีอะไรเดกาลูทังโกเวต้องเลือกตัวสีเปยัญเสียงต้องยาวลงกาเป้าเมนี่เดยันนาเนลีเทโกเวเปลี่ยนแต่ตัวจารี ตัวจีนก็สาวพันธุ์ก็จะเสนามาขึ้นในเกียร์ว่าชูเทาสาวพันธุ์ก็ไปยังเส้นต่างหากที่ลิวชูทาเก็บไปชูเทาก็จีบารีสาวพันธุ์ง่าจะบุกมาพิจารณาอาไปยังเส้นที่เอากรอพิจารณาไม่ใช่เป็นการเดินทางไหนเนี่ยชูเทาก็พิจารณาเก็บไปรอตัวเจ้าเป็นจะไปเส้นเชียงวานเนี่ยเปลี่ยนไปกันเนี่ยก้าวกันใจเว้ยอยู่ซะด้วยสวรรค์ก็อัตตาตัวไหนไป แล้วก็ตัวเจ้าใจเว่ยอธิษฐานกูเป็นเส้นกูเว่ยยาวสีตัวสีเกล้าวสาวพันธุ์ไม่บาลูจินาเลยตัวกูเชื่อแล้วเนี่ยตัวมีก้าพิจารณาเนี่ยไม่ลากันเลยเจ้าก้าสาวกระยาพิจารณาไปบีลาไม่สานเนี่ยตัวก้ามุ่งเฉพาะไปได้จิ๋วลาโชเกเรจ์เจ้าพิจารณาเจ้ากังกังพิยามีมาหัวเชื่อลาไม่สานเนี่ยตัวกูแค่ตัวมุ่งเฉพาะเลยก้าอภิจารณ์พิจารณาเมื่อสาวพันธุ์ลีตังก้าอิสระตาเจอิสระลากันไป สาวพันธุ์มาบ้ามาเสนอไม่ซาตาโอจินเจเนตุกะเจ้าวันไหลไปหรอกอาเก้าเนี่ยสว่างก็ทบบ่ไปสาวพันธุ์ทางก็จะเสียมาเลยก้าวเกี่ยวกับเชื่อชื่อมาไปตัวนี้อภิปรายในตัวเก็บไปหรอกลีฮานเนี่ยเนี่ยมีตะคุบเชื่อบ่ลากันเลยสาวพันธุ์ก็อิสระนักข่าวส่งไหลไปเชื่อชื่อมาไปตัวเชื่อเสียดีก้าวเกี่ยวกับเนี่ยมีพี่เย่บางเสตตาเลยไม่ซาตาโอจินเจตุเย่เสียดีก้าที่สว่างจะเชื่อชื่อเมื่อพี่เสียชาวไป สาวพันธุ์เธอมาทบทวนเรื่องเสียดีก้าอันนี้มันเป็นเด็กยี่สิบเจ็ดสิบเนี่ยตุนยี่ปีแล้วจะอารมณ์กูเป็นพี่สิไหนเดชชาวไปสาวพันธุ์ก็ทำไมก็เชิงก็ทบทวนเรื่องเสียดีเอามาไม่ซาจะเอาจริงจังตัวก็เป็นเสียพี่ตัวอันไหนชาวไปแล้วยันน่าจะคุ้มลงก็ผิวเผาตัวกันแล้วบ้างเอ็มไปยาเสียดีตะโกนเสียงนั่นแต่มีเนี่ยช่วยอารมณ์ก็ไปยังเส้นเนี่ยก็จงลงตัวกัน สาวพันธุ์ก็ที่จะเล่นตัวเบี้ยตัวเชนแล้วก็เพียงเงี้ยสว่างเปล่าไหลไปก้าวเกิดจะมาจะไม่พยายามอารมณ์เก่าเนี่ยมือจูเลียสิริก็จะบอกลาเกบีเอชาอารมณ์ก็ล้วนจงตัวเลยไม่ได้จริงอะไรเนี่ยชาระดีเด่นสิไหนเนี่ยเนี่ยพี่สันเต้จีมือจูสว่างอะไรก็ไปยังเส้นต้องเฉยวิญญาณก็จะเสนอตัวยิ่งตัวเสียไปไม่ซาจะเอาจริงจังตัวเป็นเชิงก็จะจริงกางเกงบอมาคงจะเป็นรอดูทางไหนเด้ เอ็มปายาสาวพันจุดดูก็คุยลบไปบ้างโชคจริงตะโกนเสียงล้านเนี่ยตมีเนี่ยล้างก็ไปยังเส้นกาเลยดูท่าไปรอจ้าแมนใจเอ็มปายาสาวพันเจสูพี่จะน่ารู้ก็คุยลบไปบ้างตะโกนเสียงล้านเนี่ยตมีเนี่ยช่วยอาล้างก็ไปยังเส้นดูเชอโมชาเรก้าแล้วอเมจ้าเล่ตัวเก็บไปรอดูท่าในกระเป๋าตัวเชวันนี้ก็เปียสีรอมแต่แค่สานี่อะไรเอ็มปายาเสียดีละพลูรามะไม่ซาตาโอจริงจังตัวเช ยันน่าจะเพียงลงก็สักกูจะเจอละผิวเผาในบ้านตัวเชื่อจะก็ลงก็จะเสียใจตรงนี้เก็บไปรอวันนี้ถ้ามาพิจารณาลุ่มเจ็บเช่นนี้เกิดชินีลูอาลงก็ไม่ยอมจีน่าเช่นนี้ชาบีอาลงก็มาต้องเล่าไปรอที่แหล่งตัวเกิดเอ็มปายาเสียดีเอาบ้างตัวเชื่อวันนี้เวก้ามองได้เจ้าชินีเพียงได้มีสัตว์ตะคุอลาอาจจะไม่ช่วยยินแต่ตัวเมฆหามาเอ็มปายาเสียดีชูจ้าโอกาตรงนี้ตัวไป ตัวเราไม่จำเต็มอีกเช่นกันเฮลี่เป็นนักพยาธิบาลเสียดีกูน่าเลี้ยงนักเกย์ตัวเป็นแม่เลี้ยงสาวเพียงก็เอ็มปายาเสียดีกูเป็นไปใส่ในเกย์เปียบไปเอ็มปายาเสียดีทบบอลามูกะไปยังเสียต้องชาลงเชจใจเปลวเสียดีกูพิจารณ์ตัวเสียเกล้าบังเอ็มปายาสาวขมยาตะคุกุอโลชิเกย์เปียบไปบังไปยังเสียต้องยาวจ้าบังอัตตาจ้ามาเชื่อเชื่อไม่ชูโกนาบังตัวอาลงลีซามูเนจายมูโดพินันในเกล้าบัง ตัวเบเบสาวพันธุ์มีลูกจีนก็ไม่ซาตาโอจริงจังตัวเป็นเชื่อมาชินิเซ็ปเชื่อไปสาวพันธุ์ก็มีตัวมีตามาราโกไปยังเส้นต้องชาลงก็เชื่อเชื่อเล่นเล่นตีลายใช้สาวพันธุ์จริงจังจริงเส้นก็เอ็มปายาเส้นชาวมาไปชาวตีก็ไม่รู้อะไรเสียดีแต่แต่เนบไปยังเส้นวิอาลงก็ตัวเชื่อเปลี่ยนไปมาหัวบังเอ็มปายาสาวน้าไม่ซาเนจอกะมูจ้าเป็นไปได้จริง ที่ใครเคยทำยากูพี่มีรอปีสามปีปีรอลามิสานแน่ใจเอสโอมาชีจังแบบมึงกูจะกูสาบิวบามีไม่ซาตาโอจริงจังตัวเป็นเอเซงก์ยี่เพียงเทมาดูทุกเพศเท่าปีรอพี่ลากันเลย
ตุเชตเจนเชนเจงก้าอดีตเจ้าอาม่ามูดีนีเกียร์บ้าก้าวตาเบสาวเพก้าอิสเซเซียวมีโรกางยีไลเจตามิสานเจ้าก้าลูเอเดชิมยาเจปีลาเกบิมาฮูลาที่สกากูจามาไปเอเซตองชาโลก้าตัดเย็นชาไลนัยเนตเชนเนมาฮามิเอฮัสุมาอัจฉริยะจีเกรีอาลงก้าที่มีกุญกุจีบิโรยันน่าอาชาอัตุยพิจารณาเกบิพิบารีไปเอเซตองยาโลก้าจายุเลสามุอพิเน สาวเป็นเสด็จทูตานี่เก็บมาหัวละประตูมาตัวเปรียญสาวเจ้าบ้านเลยสาวเป็นก็เสด็จเปลี่ยนอารมณ์ตัวยันแต่ก็เลือดกูทุกคนตัวเลยเจ้ามาไปมาหาไม่เอาไปมาอาณาเชื่อไปช่วยเจ้าก็จะเจ็บเปล่าเก็บไปตัวเปรียญสาวเจ้าก็สาวเป็นเลือดเทงกูไปเทไปลากีรับบ้างตัวเปรียญสาวเจ้าสุรากะก้าวเกี่ยมวยแค่มีหนุ่มสุก้าพิลูท่าเจ็บเปล่าอารมณ์ไม่ชอบลาวารี ดีลมีทูจานี่เจนิมโยมาสาเจ้าพิโลเชงก้าอาการสมองตัวเปรียญนี่ละไปยังเส้นต้องชาลงเชมือชาก้าพยองเลตัวเกลี่ยสาวเพก้ามีสิทธิ์ไม่จุ่มมาเวตัวเปรียญนี่เอาปอมาลูเอเดอเจ้าดีกูเสียตาไลเดียสาเจ้าดีเอชาไปยังเส้นต้องชาเนเออาสุเวต้องกูสลงก้ามือพยองปังป่วยตันจิงกูไปโจมามาใจแคบพยาบาลเอเกช่วย มือพยองปังป่วยตันจิตาอากูอันยิ่งรู้ไม่สุ่ยตัวอาการสูงกุญยามาพยาบาลแต่เช่นนี้มาสาวเพียงกาเลที่อาสุ่ยกูไปโดมาไม่ใจใครบาลุชีบีโอที่อาการต้องกูตาอันที่จะยาวไม่สุ่ยตัวเล็บเป็นกุญยามาว่านับเป็นสโลอันเจ้าติดต่อเรื่องจะดีก็สาวเจ้าเทมาปัสสิเรตเกเรมาตัวเปรียญสาวเจ้ากูจะเป็นน่ะไปเอเซนต้องชาลงก้าลงสามาพยาเชนตัวเกเรตัวเบเมตัวมติรากะสาวเพียงหาหมอบยาปังป่วยตันจิตมา ตัวเบเมตัวมติรากะสาวเพียงหาหมอบยาปังป่วยตันจิตมาแทบไม่ใช่ในตัวรักกูบ้างตัวเปรียญเนี่ยช้าจะเป็นเนี่ยจะเป็นอาการสองกุญยเมลูปัสสิตอเลสาวเพียงหาหมอบยาปังป่วยตันจิตมาไม่ใช่ตัวมาพิจารณาเปลือกเจ้าเนี่ยเป็นเช่นภาษีตัวกูเป็นตัวข้าลาเปลือกไม่ใช่หรอบ้างสาวเจ้าชั่วโซบีเอนามาไปยังเส้นต้องชาลงก้าจะเจมเป็นเพียงใจ ตัวพี่เอาเด็กเข้ามาตัวเนี่ยแต่สัญญาใครทั้งกูเป็นมือพี่เอาไปเป็นตัวจี๋จามีเนี่ยพี่ตอนนี้จังกูเป็นเจนยาเจ้าพี่มาเลยเราเล่าไว้แค่จับไปนามาไปยังเส้นต้องช่างลงยาตัวลูกสาวเขาเนี่ยตอนนี้จะคุกยาชินไลเด้เพียงยังเล่าอีปายาสุเรอีปายาจับปากกาตีจีอีปายชาเนี่ยเอาเรื่องจำไม่พอยังเขามีเขาเกี่ยนยี่พี่ตัวลูกตัวสี่เจ้าเวดกูเส้นเวกเรสุเรตเดียมาจับยังเดียเจ้าเวปีน่ะ ตีจีบ้านชาก้าตัดเพื่อจะขันไล่ชาเรสุเรตเดินเล่ไปชิวารีที่อัตเรงก้าไปยังเส้นต้องชาลงเย่โนแค่นี้ก็ไม่ช่วยตัวสีลาบังตรงนี้ยาเป็นต้องอ่านในวาสีเพียงยังลงอินปายาสุรากะสาวเพียงเพียจ้าดูจีเสียไม่รู้ละอ่ะตีไล่ไปไปยังเส้นต้องชาลงก้ายี่ตีเส้นจีเนี่ยจีมาไม่จีงหัวหน้ามาแต่เช่นเนี้ยมาลาวเข็นจับปีน่ะตัวนี้ละไม่สากายเนี่ยใจเวก้าอสงตัดออกมาเพียไป งานเสียชาไก่โน้ตตัวนี้ละไก่ตาเรก้าแล้วก็ไก่เกวมือเชแล้วเอาก็ยาวชีกยาบีเจ้างานเสียไก่โน้ตก็รอแต่เพื่อจะขยับไปตัวบีเมตัวนี้ละไม่สากันเพื่อสิขันไล่ชาต่อเลยตัวนี้ละไม่สากันจงเยยี่ตีเอเชียชาวมาไม่ตีกยาบังแล้วก็ไก่เกวมือเนี่ยจะชาต่ออีอาสุริก้าตัวนี้ละไม่สากันจงกูอบูดเพียชาไปจาวไปตัวเชจูซาอาเธอมุริก้า อะไรก็ไม่เชื่อเขาว่าเจ้ามารอตั้งใจมีเอาไปเช่นมาอาณาเชนที่เอาก็ตัวนี้ละไม่สากันจงเย่เต๋อหลงสากุชาตุยเกวารีแล้วก็การเกวมือก็จะเจมีตัวพี่มีอยู่อีอาสุริโกพี่เจ็บีเอเตยเต๋อชาไปเลยน้าสมาตุโรก็จีมาลาเร่ชีเกมีเอาจีมาตัวนี้ละการจงกุดูสิเกียร์บังมือพี่เอาไปเจ้าเย่จริงจังตัวเร่อาลงลูกก็ที่นี่ยาเย่ ไม่ได้เอาไปเลยกูเป้หงษ์ไล่ไปตัวเจ้ามาอาอันนี้ส่งจริงจังตัวก็เอเสอเมอเอเชนตะเคียนเอเสพเชื่อไปตัวนี้ละไม่สากันจ๊อชลาบีโรอติเคนเซนตัวนี้ละไม่สากันจ๊อขมยาดีมาชินิเมจุดดูการตีเหอาณาเชนเอเสนเซจ๊อกาที่เอชีเกมเนี่ยไปเลยมาวิ่งกับว่าเคียนเจมารีตัวอาลงเชนยี่โลเจมาใจเว่ยเว่ยซีสันนารีก้าหลังยันเลียบัง ตัวเช่นยาลงเชื่อมาลาวก้าไก่เกวมือเช่ยาลงด้วยตาจูเวนเดบีเสกเห็นสามุริก้าชอบถุยนิเกวารีเชียร์เลียรีเอชาตัวนี้ละไม่สากันจูก้าที่อันนี้ยามาชินิจังอดีตผู้เกวเปียบเชื่อไปเพราะเอเสอองลีวีไม่ดูการตีจีนยาเป้
อีสัตว์ต่ออาจารย์ทุกข์ก็ไม่บางอย่างสว่าเป็นเด็กชัดตัวเก็บไปตัวนี้เอาเลี้ยงเด็กทุกข์ก็ลีเทม่าเพียงแต่ลากเร่เชื่อแก่เมียทุกข์ลงก็เอากระตัวไปรอไปไปอาศัยสาเพียงก็เชื่อแก่ตัวนี้ก็เนี่ยอันนั้นก็เป็นเพียงตัวเร่ที่บางคนมือจ้าเสียมาเสียนตะเคียนเสียมยาสว่าก็เดียร์ยาสีตัวเกล้าบ้างอาณาเชื่อเสียนวิตาตัวก็ตัวกางเกงในเกจารีเชื่อเจ้ามาเป็นตัวนี้เอาตั้งไปที่ส่วนเนี่ยปองเชงก็ลีเทม่าทบหลากเร่ตัวเชนทบ
ตัวนี้เอาละไม่ตากะที่ช้าสว่างชินีเก็บไปดูใจกูไปเอเซสว่าจีบารีอวิกาจีเมสุยตัวยันตระกะตัวยาวจาวไปไม่สาจีลาวังตรีชานอตัวนี้ละไม่สากันสุยจริงจริงเสียงกะเฮลี่เดียนเนี่ยพี่อาศัยเนี่ยจะต้องเลี้ยงแกนีบารีอันนี้น้ำมาชินีจริงจริงตัวนี้อารมณ์เสียงยังไงเอ็มูชากะเจ้ากูตัวจารีตัวเชียนสัญญาเมตุมาลงเกเรเนี่ยชาบะยาสวากเรกะ จะจ้าเกเรจะจ้าอีลาปกติเฉพาะเลยตัวนี้ละไม่สากันเจ้าปงตระมาแต่งานเสร็จเช้าเสร็จช่วยลูกที่อาเป็นเมื่อพลูกเอาใจอย่าเฉยเลยตัวนี้เราจะไปมาจ้าเป็นก้ามีการเสกเข็มจีมาเลยตัวเช่นยังลงใจก้าตัวอย่างเจดายาอลาพินีเกวารีตัวกูจีมีตัวได้เช่เส้นลูกก้าจ้าเดินตัวยามาวังอลาก้ากันเกวมูโชยูเมงก้าเจ้ากูติดสัพพเชียร์ละตัวนี้ละไม่สากันเจ้าจีเอ็มยังลงใจมา เอซามูริกาพิจารณาเกเรตัวเชออราริกาไม่ทราบจริงจักรุลงก็ใช้แค่ไปแต่เชตัวเชออราริกาไปยังเส้นกบเชียวชิลูนีบาพิจารณาเกี่ยวกับเดียวกันได้แค่ชาเมสุวากาอลาวกาการเกวมุนีเนอันนั้นชาในจีกาเนปาบารีการจงขมยาอันยาเขมารุจะจำแม่มาเรจะตะเคียนสิขมยาอัตตะกุชันตาเบบุจำแม่ปีบามี อลาวกาการเกวมูกาตะเพียงชาไลเดบลูเบพิบาซีอาจารย์มารองกาดิลูเชตัวยาการจบเชกเกตโตเลชกุมารอกุยพิจารณาตัวเกบีพิบารีสาวแห่งการจีนีอันนี้จีนีกูกายุไซเดสุริอาจารย์กูเบอลาวกาการเกวมูติบารีเอเกย์ตัวนี้ละไม่สากันจูดานามาสอบผู้สุบากาอาจารย์ชิมบุตรลงมาอักขุนเอเชมาชิสุริอาจารย์กูเบตูเตจ้าสวาติทาวารีตะเคห์เฮาละ เจ้าลูกก้าวก้าตียามิสุนะที่ส่งที่อาเย่สิแค่โนพิมพ์มาแค่ไหนบุตัวนี้ล่ะไม่สากันเจ้าจี้จึงว่าไรเด้ตัวเช่นเราจอมพิมพ์มาเชื่อจังหวัดที่ส่งก้าเราชาตัวเก็บไปรอตัวนี้อ่ะมองใจจะคู่กูสิงขอไรเด้ตัวนี้ล่ะการเจ้าหนี้เนี่ยจะเป็นเช่นตัวก้าลูกเวียดนามตัวเล็บอลังก้าการเกวมูก้าเอขยาสุเอชกุติบารีถ้าจำมือตัวก้าอลังก้าการเกวมูก้าเอลี่อเมียโซอสงตามิสุยี ตัวมาลุงยังในบทเจ้าคุยเสียกันยาตัวเลยมาเชื่อไปอาลูน้ากูส่งจ้าวก้าอาลังก้าการเกวมูเช่ยังลงด้วยก้าเทศาตัวเก็บไปรอเวงกบ้าอาลังกูทอยู่ไรเด้เชื่อใจมาเวลีเชื่อมารออาลังก้าการเกวมูเน่ตัวนี้ล่ะไม่สากันจะดูตาจะในที่เขวารีเชื่อใจลีดูก้าจังเลยตัวเก็บไปรอจังไม่เว่ยก้าวเน่เจนซาเต้ยูโคริก้าทบอลารีที่ยูโคริจ่ายมา อายุเท่าที่จะเอาอิสระตัวสิเมอันนี้ยามยลงอสงตียากะทับบอลลากเองเจนซาเดอลาเกาเดียเมื่อจะเก็บไปจามีตัวแตงกะโอ้กูตียากุชุดอาเกย์ปอตัวนี้ล่ะไม่สากันเจ้ากะกูเกียร์ไม่สวนเนี่ยเชื่ออะไรดีลาเกาเจนซาสวนอาริกะจามีตัวแตงบะชื่อเสียงกะเจอาซาจะทำมะกะแต่มาในเก็บไปเพียบไปดีอันนี้จามยลงจะส่งเนี่ยเชื่อใจชาลามา ตัวนี้ล่ะไม่สากันเจ้ากะโชว์เทอที่เอเซตัวใหญ่ตัวนี้ล่ะไม่สากันเจ้ากะเสวะเป็นแต่ในเกย์ทุกเกตุสวากะอลังกากันเกวมุเชมาไม่ใช่นายลูตุกะที่แม่ทากีราวะตัวเบเมเลตุกะไม่สาตตาหมอเสียงเย่สวาริโกอัจฉริยะเสพเชื่อไปที่เจ้ามาอลุนลิมยันสวานเนยูโคริจามาพิยาและจิมิกะลิดูเจมาทบอลากเกย์ไปรอ ตัวนี้ล่ะไม่สากันเจ้าก็พูดเล่นตัวกีฬาบ้างที่พี่ยาวและเจ้าก็ตัวก็จะเดินสวนสวยอยู่จังมาตัวนี้ล่ะไม่สากันเจ้าอากาศที่อ่อนแรงจำไม่ไปก่อนเนี่ยยิ่งเก่งกันเลยจะเสียเทียบพอลายตัวนี้ล่ะไม่สากันเจ้าเย่เอชูตัวอัตตาริกาชาวเกลารีแต่อันนี้เงี้ยชูเจียบีมาตัวเชคนาโกกะตัวมิวรีเอพี่จังเลยตัวบีบอกว่าทัดตัวกีฬาบ้างตัวนี้ล่ะตัวสีอันนี้เจ้าก็ไม่สากันตาพอเสียงเย่
ว่ามีจริงก็ขึ้นเลยใช่ที่เอพีเอพีเรื่องก็ที่นี่อามาชินีเนี่ยตัวอารมณ์ก็เลยเอเดชัยชุดเดิมมีหลายปาร์ตีตัวเช่นเนี่ยเราเทมาจายมุตลอดมุ่งเอกพี่เนี่ยตัวเองหลังก็การเกิดมุ่งเช่ทั้งสองเจ้าขยันเลยตัวนี้ล่ะไม่สักการณ์ตัวเองเนี่ยเราเทมาลิซามุเนี่ยจายมุ่งเอกพี่ปอลาร์ตีตัวนี้ล่ะไม่สักการณ์สองเจ้าพี่เลี้ยงได้แค่ผู้อ่ะคุยเอเชียมีอาชีพยังตามมาก็หลังก็การเกิดมุ่งเช่ มอเสียงเอามาเช่นเช่นแม่ว่ามีจริงขนาดไหนที่จะไปก็สบายแล้วหลังก็การเกิดมุ่งเช่นนั่นเองก็ตอนที่จะคุยแล้วจะเจอหน้าตัวเลยตัวนี้ล่ะไม่สักการณ์จะก็ที่จะไปนั่งมามุ่งเฉพาะไปแต่จะอยากจะทำตัวเองจะทำยังไงจะคุยเพื่อลากันระวังอันนี้เนี่ยต้องเสียใจกันต่อหลังก็การเกิดมุ่งก็สาเหตุสิ่งที่เราต้องพิจารณาที่ทางเกี่ยวกันกันโน้บินนายแกงก็พยายามมาล่ะ แต่มันในตัวละกันมาลุยอารมณ์กันตัวนี้เราไม่สามารถจะจีตัวนี้อยู่ในพิจารณาตัวเราแต่ส่วนตัวยามีเงื่อนไขก็เว้ยยังลองจีเทมาไม่ทันไหนมาการเจ้าหาเนี่ยใจมือเราก็ตัวก็ตัวจริงเอาลูกมาเทนโซนายเก็บว่างานมุ่งเฉพาะเป็นตัวจริงจุดลูกเสียอารมณ์ก็กลุ้มใส่ไปก็เราไม่ใช่ไรเปล่าตัวเอเชียมาชีเลยหาเนี่ยยังไม่เพียงพอเยี่ยงกับเจ้าเกิดตัวสิไลบารี กนูบีมหานายเกณฑ์จีเอ๋ลูดูเกมันนี่เนี่ยเต้นกันท่าชาตะคุชมาอันนี้ชาวสเปนเนี่ยลุงเอลี่เดียวกันขยันยาวสันเวชลุงเอลี่เดียวตัวกันเลยยันเชียนสันจีนี่จาวารีตัวเชนเอาไว้สาริกาเต้โมเดออามาเรียนย้อนนี่เลยสาวเป๋งารูปยันจุยเอซีมางารูจากวันชันเจก้าที่เราที่จีมาในเลยเมลุงามเทนทากีบุจับไปเมงาได้แค่จีนตีเลยชุดเอาเยสกาแตงกา ที่นี่แค่เปลี่ยนเปลี่ยนใจเนี่ยใจเว้ยเสียดีก็ตัวเช่นนี่เราเทมาลองจวนนี่กันเอาบ้างสาวแพงแก่ตัวแก่เป็นไงเนี่ยเช่นสายชามาตัวเช่นเสียดีก็ลูกชายในมีบารีตัวเช่นใจเว้ยเสียดีเอามาเสียสาวอะไรก็ปูมุตมาอาเก็บไปเยอะไปเช่นจะไปเสียดีวิกาเลยซาเดมีลูกจวนอาเก็บไปถูกแก่ตัวแก่เป็นอยู่เนี่ยเช่นสายยามาสาวแพงก็ตัดเปลี่ยนสายเจตัวก็ชุดเจ้าก็เสียงเราเทมาลิซารี ชูเจ้าเย่ใจเว่ยเสียงนาคาเพียงแต่ลายมะฮูหลังชูเจ้าเสนีอลังสากะมาพีเดบุนะสาวพังก้าพิมีรอพิอเรชกุมาคนนี้ตาชีเดบีรอเสนีมาพีเดบังอาตารีปีชูมีตาสุชีไตจีวิชยาติดตาตัวยารมีเอติมางาเปล่าจ้าจ้าชินีมาเลงามติบุนะงารุนยาโลจินียามาชินีมารองารุไตเคจังอาบอชูเจ้ากาเล อาเซ่มาพี่เดบุสรางกูตีบารีตัวเบเบสาวเพื่อนเช่ใจเวสวาเนอลาลากะอาการแต่ไม่เนี่ยเกเรมาฮูลาแต่จีเวชยาตีตาฮูลาสาวเพื่อนยังลงใจกะเจ้าบ้าตัวเก็บไปเมลีมีดีสกามะจะมาพิอเกวะตัวนี้เอาเยอร์อาริกะเต็มหัวใจกูปูโมพิจารณาตัวเสียบารีสาวเพื่อนใส่เนคนาโกกะกางเกงเนี่ยมีพิเนตุแต่ตาเรียพิจารณาเห็นใช่เอ็มบายาเซติกะตุกโกเทเต อาเซนิโกเป็นสมาร์ตเดียร์อราตเตเน่ชูจาโร่อาเตชูมิยาพิมีเอตัวเป็นเมลเลตุเชตไตเวเซติกาโปโมตามะลาเกบารีมีดีเป็นจับบ้าเอเซมิสุไตเคลูเซียงสันตัวยาลิมาพิจารณ์เลยชูจาโอกะมาดูกะโปโมไตเคจินลาเฮชาวารีดิลูมิโอทูเซมิเซนเจเรยูเซตุสวากะเชียร์ตาตามิวเซตุสวาอาลาสาวเพ่งกันแต่เป็นชาไลเด เชียร์ตาตามิวเนสุสระเพื่อนเสียวราเทมาเอเซเอเมอุโซตุริมหบุนะเมื่อไตจีวิชยาที่ตาโกชาวเดอคาใจดีเทมเนเนมิวเซตุยกุรามะจาวินตาโอมิวเซตุยลุขอจ้าจังตีเลยเมชูจาโอกาเอเซเซนักข่าวชาวไนเดจาวินตาโอมิวเซตุยฮาวลังสาวเพ่งก้าจาวินตาโอมิวเซตุยเนปะเตบิติชารีตัวเบเมเลและก็มิวเซตุยกาเชียร์เคบีมาเฉพาะลาเร ยูซาตุยรูปเชิดอาจารย์อาชงตีมิทาร์บังเชียร์ตาตามยูเนสุกะพิอากุยตัวละจางเกบีเตบีมาแต่สินอเรตจาวินตาอุยูซาตุยะจันอเรจาวิเมตุรุเอเชนเซงกะสันจินีเกบีนาซงอัตมาซงตัวจันชินีเลยเมชูเจ้าเยสกาตันเจมาชงจิมุริกะจีเนนิบารีเชียร์ตาตามยูเนสุกะเชกันเอโอเคเกรกะเชกเดสุอากุลูจันตีเตบีเม โอ้เฮาเนี่ยสุราเนี่ยอลูอลียาอากาวลิมาโรมาโซโลบาอุปมาอาพีมหาเนพยาเมลงเชลงกาแพสจาราติชีบีนาวาทบอลาเจมเชปาย
Tobi mele, maha napia, mialo shiloga. Shigana okine, bumu nigan swan swan ajivari. Attain zala dani emya. She out of the musa dega, matanse lagaya. Tetsa a de dido, musa de epi, tabo lagayaba. Gage diwe, musa dega. Gage dao, musa de pibio. She out of the mune sute amane bully. Nashe piabe gene. Gage diwe, musa dea. Dawe dao, musa de mara. Let you see a sinsra, she. Do you saga so nane, shoot awaya. Do she, musa de, sorry go, long twenty like her shavari. Shoot out yet, now Jotama, Akamiro, sensing it, Poyezi to Kuga, Tobolari. Lagabo Jane, shoot out Hodo ye, Loshamu Tanga. Lagau Tedu Zani, Lagabo Jenga, shoot out Hune, Ponsabi Nama. Tuza sensing it, orarine do. Diwe say digo no swat, do de Sigiraba. Shoot out yet, Kanagoga, Lentani, Tabana Gabiro. Tugobe, Sinapia, Taba Alla, Timet Masha Sibari. Gange Diwe Bessi. Shoot out, ga, lem yang lay down it. Dabari, limo shop, basenzia. Sapa ye, canna te worry, sorry, nick, canna go go, nabine by pier barry. Sapa and engi and a thing doggy. Do pine tama. Ama so not shoot out ye, die wet, sorry, ga. Do tread la he, yabari. Do be a saga. Tabi me sabega, do yellow wago, don't talk like dama. Boja ya, murozi de kuga, chubble lari. Shoot out ye, die wet, say the yama, don't look doggy shari. Quanane zabio, pian begging, paramation nyoga, shimpyak ni zabi piabari. Dinia ye die wema, limpia lari, alain dirama. Bawenzi, my dear can go, piersi siraba. Moda abimaro, anesha, ye de kuga. Anago nyaswa, so be like yari. Shoot out ye, nyanaga, pupio ni gabi. Do ye canago tema, buriga, randwa giraba. Sapaya say the ga, some way gong labido. Boja yam da o nele, bonset tari. Duja patamaso, dangwene, shoot a hoga. Daya shata giraba. Me a jinjanzi a single. He lady in nepia, paye, taba a senti, pide tangiala. Shoot a o ye, nilo jiga, delele tani giraba. Dangwe palebi, nama, duga, the zon to kukuwe, nali giri. Sapaya a se a met shrensi riga. Paye a se mata, she misura. Shoot out, ga, de yin de, mate yin dama, tia shatwa nine, pine tari la. Sabi yet yena tema, kadi ye apio de kuga, tabo lagiri. Guje, jinjan de singa. Bayin taba a single, jasin tajenda, piabari. Amanda gama, duga bayin a sint o jani, shinsang gabina. Guje, jinjan de singa. A shin the king, anashin a sine. He lived in nepia, a sint dama, shashi dagiraba. Sapaya winiga, ipaya, a sema, shinibi, nepia, santa, ti, mozone, dancing, tajinza, dama, ipaya, a sinuite, yaswa, talo, nikivari. Tabime, tazi, ipashane, daikan, singate, tu ye daiwe, swaga, donze, lise, shakai no ti, jasin, tagirawa, shuto, namio, hilipi, nepia, daba, a sinit, migu, don't quit a dreamer, nine out of yami. Sapaya, mazakima, dingy, zilite, don't quit, hola. Tasole don't quite dream up, a pita like that, Polly. Shoot out, got, die wet, sorry, got, piane, no drop like a bari. Gangi alma, pian begge, shoot out, got, the water did say, little go, shine it like dama. Don't wait and see, patient, yaw yet, sorry, got, tubble like a bee. But when see the queen go, name it along a lot, long gent, twasi, gave bari. Throche, die wet, swaga. Now the city, need a twa pianala. Sapaye, a mushari, got, a name it, young lady, twagay. Tobi me duga, dono doze, a lame shiva. Duga, lidu tema, dame, leti de te, to do like bari. Dodo, dear leti tagabe, boja yan him in it. Adinze shake it, tebe tini me nakuje, swariga, bashi nikirawa. Tita kambuga, bawinzi de quilogo, shake it, rarine, donoabi dola, pona doze gibari. Shuta hoga, lentra dagebe. Do ye canago, de kulunga, ek doare. Tushe, musa de, sorry ga, shatan, toyaraba. Don't quit, shoot out ga, uncle did in the lady. Tushe, musa de, sorry ga, shoot him away, bogue, trapla biro. Gauke name yipima, shwenty rego, angamia, so you de. Do ye, say swan ari gale, but ye tazo sine, nashi nice when she bari. Bidabi. Sapanga, le eat a shy, shoot in la biro, tushe lihane, name ye don't go, bounce at topo zilade. Shoot out, ye, die wet, sorry, ga, a quay shabby, retreat, doggy.
ချက်ချင်းမှာပဲသူရှင်မျက်နှာတစ်ဖြင်လုံးကဖြူဖြော့သွားတယ်။သူရဲ့ခနာကိုတစ်ခုလုံးကမြေပြင်ကိုပြုတ်ကြပြီးတော့တတိလေးမတက်ဖြစ်နေခဲ့တာပါ။ရှူးချအိုဒီနောက်ဆုံးတုံ့ကွယ်မြောင်မှာမင်းပရင်အစ်စစေတီကိုဖြစ်ပေါ်စေနိုင်လိမ့်မယ်လို့ငါမထင်ထားခဲ့ဘူး။စာဖက်ကရှေ့ရောလိုက်တယ်။သူနောက်ဆုံးတိုက်ွက်ထုတ်တုံလိုက်တာမှရှူးချအိုကအစွမ်းကိုခုခံပြီးတော့ ဟေးလေးပြန်နေပြစေတိဖြစ်ပေါ်စေနိုင်ခဲ့တာကိုနေပြအရှုံအရှာတင်လိုက်တဲ့ရှူးချဟိုကသူရှဲမျိုးဆက်တွေစွာရဲလောင်ကျွမ်းစီရဲ့အတွေ့အကြောင်းတံပိုးတစ်ခုလည်းပြေးဆက်ခင်ရတယ်။ရှူးချဟိုထံမှာအနေငယ်မကြံတော့ကတတိလက်သွားခဲ့တာပါ။အတွေ့တစ်ချက်နဲ့အတူဆောင်ဖန်ကရှူးချဟိုကိုမိုင်းရှာပေါက်များစွာအဝေးကိုလွှင့်စင်ထွက်သွားစေခဲ့ပါတယ်။အာနာရှင်ရှူးရှင်းချန်ကပြန်တန်းလာပြီးရှူးချဟိုကို
ชูเชียงเจ้าก็สาวพันธุ์ชิ้นอันเชื่อกับการรับผิวหน้าเปลี่ยนเปลี่ยนเลยสาวพันธุ์ก็เลยไปกางเงียบเปลี่ยนเปลี่ยนใจเดียนเอามาตัวเลยไปขนาดยาเทมาแต่ไม่ตัวละกันเสียสิ่งกูเปลี่ยนแต่งตัวเลยเดียวชูเชียงเจ้าก็ใจเปลี่ยนใจมีมาสาวพันธุ์ด้วยส่งเกลี่ยตัวนี้เสียไม่รู้ละเอาสาวพันธุ์ก็อันไหนชาไหนเลยมาแม่รู้ใจกันตีไป ทำไมแม่เลยสาวเพื่อนก็ชูใจเขาเชื่อเอเชียเจ้ากูตัวเป็นเกวียี่ดีจีเจเลยเดียวมาไม่อยากสิเป็นเนี่ยแต่แค่กี่ราวะแต่แค่เรามาชูใจเขาเชื่อจริงจังเจสันก็เฮลี่พี่เนี่ยพี่เสพพี่เดียวมาสาวเพื่อนก็เอเชียสอนเนี่ยอันไหนชาไหนส่วนสิบไปขนาดจะมาสาวเพื่อนก็แต่ไม่ได้ตัวละกันกูอยากเชื่อจังก็ได้พี่ก็สาวเพื่อนเป็นมาชั่วโมงละเกวียี่ลูกอเมียกูตีลูกเสพพี่สอนจริง การ做好老公干闺蜜的，突然间今年嘛，新年该咋的？他看，咱们目标办会带子嘛，那不得也要说撇的。对你啦，你这个对他个，不要提干个目标办会带子，伢子过来，俺们也天天锻炼没，老公干闺蜜个真漂亮。对你啦，没啥干事，这外看过。对对那个对子，老公干闺蜜非常差的。对你啦，你这个，也要告诉撇断个别撇白的。 这边没啥的，没二三十个了呗。毕竟二三年个一三三的，特别难算些吧。老公干闺蜜，上班干阿妹别来的。今年个啥比了？没有毛病，班会单子有干闺蜜上面呢。别让别个，罗来多干呗。第一，对你啦，你这个没二错干对吧？打开，第二是个个咋嘛？老公干闺蜜个，没小心来母女呢就随路杀多干的。 上班那个，你帮伢子来开一桌，多阿来阿龙阿明哥嘛，就这开。多妹妹这也嘛咯，都走那嘛，留给上来买了，没听他给吧？上班家里都转身上给这批牌，阿龙家干闺蜜呢，没啥的打，没事情也，阿拉阿拉瑞家送的打给批牌，阿当表都不用一些偏心欧着，没啥的打，没事情。 人家大妈发现，一般也值班过呗。这个人嘛咯，经常难受，没事吧？上班个带子女士啊，对大哥，他要想嘛，撇大家，今年嘛，一般也是呢，而且娘说是吧？的，一转照片路，老公干闺蜜，哥把他真正的不，没变半分带子女嘛，他也给这个阿告诉撇吧？像阿龙哥送的比段子嘛，上班个没变半分带子嘛，他断言撇嘛嘞。 都被买多个，老公干闺蜜个，长辈的去别个人。那片这边那个，我听祖母阿干的六大个人，都话这里乡下嘛，报名了，真正的老的，我出大人一次嘛，都过追，没算过苦看嘛。上班个，他家算漂亮的，第二次嘛，那片这边那个，上班个真有那家，包了水里嘛，好比，长辈买了上班嘛，那片这边那个，来上班呢。 可有三年不参加没事吧？这边都是你要讲，只要对嘛，也没几年了，没好吧？今年嘛呗，俺跟咱们的某家人嘛，俺连这都搞骗骗多嘞。可也要是为了六月里个，来这嘛骗咱的隔壁哟，都也不靠这嘛，咱们这边里个来办来。都讲那时候真都有一张牌过，没骗咱们一次嘛，没骗半块单子过，商业个进来的，都是真正的生个。 黑那边那片，不用值班，先过加薪多给别人。地铁门口，不必阿内拉拉个上班看上面人。黑那边那片，不用一些嘛，学生个对金色个路进上个，苦看不阿高呢。多多阿内这片生个，里面让你被撇白的，这场里片虽然没说。
ตัวตาเสียเอ็มเอ็มดูตาเรื่องเสียงอ่ะยาสอจ้าเสียงตัวว่าก็เตจิสโลจินซาจ้าเจเจเตซงตัวยามาวะถ้าก้าสาวเพื่อนก็เชื่อว่าพี่นี่เรื่องสุดเข็นซาจ้าก็เข็นซามิสิเร่งามาคุ้มอาชีพเนี่ยตัวจริงแต่จีเรื่องเสียงเด็กตาก็ตัวผู้รู้เจสาวเพื่อนก็เชื่อเลยเด็กตัวเสียงเจ้าเก๋ยนี่ตัวนี้มาหรอจะที่อันนี้แหละก็ตัวจริงเอ็ตติ้งตัวสมองปัจจุบันนี่แหละนักก็เล็ดเว้นมิสันตัว แต่จีเรื่องเสียงที่ตามมาที่อันนี้แหละก็เป็นไอ้มาเองจากเป็นตัวเล็บดูโมเจเน่ใส่ผิวกูตัวชาจีมาเองทุกเหตุการณ์จะดูจากสภาพก็แต่จีเรื่องเสียงที่ตามกูตัวไหนเดชเอเนงเอจับเป็นนามาดูโมเปียยังจงสวยจีเฮเลียนเนปยังจงสวยสิ่งกูยังสวยเกินโมเปียปังไปแต่จียาโมเปียยังจงสวยเรามาที่ชีวิตดูเช่นจะเป็นมาหรอทั้งลูกจงสวยชีวาเองแต่แม่ลีเรนเน่ ฮิลเลียนกูพยองจีเสียงเสียงกูอัตงพิวเกะชามะมหอบีตัวเป็นแม่สาวเพื่อนก็เจ้าต้องไปเสียงเอ็มเอ็มอัตงเจ้ากันแล้วมาแต่เป็นเจ้าอุปยบีตัวมาเลยอินปายาเสียดิงกูทั่วโลกในที่พิยาอควิเอเชียสวัสดีไปฮิลเลียนกูพยองจีเสียงเสียงก็กันเอามูลาตะลินเจ้าตรงนี้กูอัตงพิวบีอควาเอาไว้กันอันเดียดยาวในมาเลยที่ด้วยเจ้าตัวก็อันนี้น้ำมาชีเร่เสวุ่นยินเห็นเจ้ากูตัวบี ให้เลี้ยงกูพยองจีเสียงเสียงกูอัตงพิวรับมาญาสวัสดีกูพยองจีเสียงเสียงนี้อัตงพิวบีนามาสาวเพื่อนก็ยิ้มยัดต่อเสียงเอ็มตาพี่ยากูมีจริงกูยาวสิลาเกบารียิ้มยัดต่อเสียงเอ็มตาพี่ยากูมีจริงกูยาวสิปีนามาสาวเพื่อนจริงก็มันนายเป็นเนี่ยยิ้มยัดต่อเสียงอัตตาเจ้าที่สิงกูใจอยากเกบารีเสวุ่นยิ้มกูพยองจีเสียงเสียงก็ที่นี่อามาสิบีเอ๋ยิ้มยัดต่อเสียงอัตตาเจ้าที่มาเลย ยาสัตว์อเมริกันยาสัตว์ชิบารีเนปยาจับไปเลยก็อเมริกันเนปยาจับไปอุจิเทก็พยาพูดีแล้วจะคุยชาติบีที่เทมาชินีจ้าละสุรากุติจินีฮิโดเป็นพิเศษเนปยาจับไปเลยก็เนปยาจับไปเสียดีกุยาชีเกบีพิบารีอธิจามาเป็นสาวเพื่อนก็อเมริกันเนปยาจับไปโอชินเทมาเนปยาจับไปเลยปองอันนี้ไม่รู้ติดใจส่วนตัวยานี่เนี่ยพามาลงในมาโมฮบี ที่เราลบกวนด้วยเลยแต่ไหนเนี่ยจะเอาไปเจอกันไม่ใช่ปะสาวเพื่อนก็ยิ้มยัดต่อเสียงเอ็มตายพี่ยาก็มีจีเอ็มอ่ะเสียงจ้าจีมันเองว่าตัวก็ฮิลเลียนกูพยองจีเสียงเสียงกูอัตงพิวบีนะยิ้มยัดต่อยาลุยเอ็มก็มีจีเสียงกูตัววายแค่ตัวเดียวเท่านั้นเสวุ่นยิ้มจงสวยจีตั้งกูไปเชียยิ้มยัดต่อยาลุยเอ็มก็มีจีเอ็มเนี่ยเสียงอันนี้สองก็นั่นเลยเป็นเลยไป สาวเพื่อนก็ใส่เทมาร์ดยี่ปงจะเช็คบอลอะไรนั่นเลยเป็นเลยก็แต่จีเรื่องเสียดีตายเย่จำเป็นไปมาพี่บีแค่ตัวเดียวจีเย่ส่งอพยาไปพี่ไปสโลราก็สาวเพื่อนตาแน่เลยเป็นเลยเทก็หัวยอดตัวเมย์สวยตัวก็แต่จีเรื่องเสียดีตายเย่ส่งอพยาเนี่ยสักก็ชาวสิตามาวะแล้วก็ชีเมย์สักยังสวยสิเย่นี่อะไรพี่ไปสาวเพื่อนก็น่าจะเป็นเสวุ่นยี่กูพยองจีเสียเสียงก็ต้องพี่บีนะ ยังไม่เอ็มเอ็มเสวุ่นยี่ก็มีจีเอ็มส่งพิยาโก้ตัวไรเด้สาวเพื่อนเธอมากันเอาหมูละตะลินเจ้าตรงนี้ในบ้านนี้ไปพิยี่เอ็มไปยาเสียโมชังโก้ตัวไปตั้งสกีบารีสาวเพื่อนก็เอ็มไปยาเสียโมเน่ดีรามาตุเจอราโก้พงเกตทากเกบีเมเอ็มไปยาเสียดีกูรอพงเกตทากเจมิชิบะเอ็มไปยาเสียโมก็ดีจำยาสวามจีเบสาวเพื่อนก็มองต่อเสียใจยาชิบุเจ กันเอาหมูละตะลินเจ้าดมยาสาวกูเชิงอาเปียเขี่ยไปเอ็มไปยาสาวไม่ยอมเป็นยาลูกกางเกงเอ็มไปยาสวยในเมกะแค่ตัวเดียวจีมาจะจับไปแล้วเนปยาเน่ไม่สาวรีกูรามาจังเลยตัวสีเอเลียเต็งเจเอเซนุรามาเมงกูตรีทานียาลีเมนอ่ะเอ็มไปยาสมุกะลิซามุรีเน่เจเน่ในเกบารีตัวเป็นเมลีสาวเพย์เจนเจนเซงกะเอเชนตะเกงอาณาเชนเซงกูจ้าเซนตัวรักกูเวตัวกะมาตีทาวะ สาวเพื่อนก็เลยไปยาเสวุ่นเนี่ยยาสวามพยองนี่รู้ว่าตัวก็เชื่อใจตัวนี้ดีพี่ยาที่นี่ยามาเลี้ยงสวามทุกข์ลากเกบารีที่มาสาวเพื่อนก็ยังไม่เอเมเสวุ่นยี่จงสวยจีเฮลี่เพียงตัวเดียวเสวุ่นยี่เนี่ยเจ้ากูตัวไปเฮลี่เพียงกูพยองจีเสียงกูอัตงพิวบารีมาจากเขามาสาวเพื่อนก็นั่นเลยเป็นเลยส่งพยากรคนชาวลากเกบีแล้วเจเฮลี่เพียงกูพยองจีเสียงเลยกูกู ทำไมต้องพูดกันใช่ตัวเจ้าตายจีวิชยาที่ตากูตัวบุพีก้าเลยแล้วอเมริกาลามาสาวพยินนั่งตายมาแต่เพียงใช่ตาจะนายเกวารีตัวเจ้าจริงจริงเจ้าเสงก้า
อาณาเชนเองเช่นตะเคียนอาณาเชนโนจ้าจ้าเซนตัวเก็บผีพิยาตุเชวุญีสวาอาเนลลารีอเมียโนกาเขมยานาเกวารีตุเชวุญีกาเฮลิบีนับพิยาอเลเซนตาชิโรบีอัตุอัตย์มารอชิเซนกาเทยาสวาจ้าเซนนาเกวารีงาเชวุญีตาเช่นตะเคียนอาณาเชนเซนโกยาชิตามิสุยเอปายาเซติกาเลวะทุบอลุชาโรมะมหบุ สาวเป็นก็เสียไม่ใช่เพียงลายชายเอ็มพายาเสียดีก็วันนี้ก็เจอแค่ไม่เพียงไปแต่ส่วนที่อยากเจอวันนี้สวัสดีลูกหลานสวัสดีมาเจอไม่ใช่ผู้สูงเอ็มพายาเสียดีก็เพียงเล็กเพียงเป็นตัวมาเพียงไปตัวเชื่อวันนี้ก็โปรโมตมาลามาตาเอ็มพายาเสียดีก็เพียงเล็กลูกหลานในมาเพียงไปมีตัวเป็นเพียงเสียดีก็น่าเล่นน่าเจนเนี่ยเสียดีน่าเจนุปมาเจอแค่ที่เพียงไปไม่เลยแต่ต้องพิจารณา ลองสาธกุโรลูเอปิเลมิตีจิสกัลลงเจนสังกาณาเลนาเจนปอมะมาเตยชาวตอเลวันนี้สวัสดิ์มาลูลาวบากาเอ็มบายาเซติงกุอัตมพิวนายจอมะมหบีสาวเพงกาณาเลนเปเลโกชาปีนามะเฮเลบีตมอดิยาเซวันนี้เนโตเรโกตัวบารีตัวมาเอ็มบายาเซติงกาเอเนเนทบอนายดีเอเจเนโตเชนเวกาตัวกุมยานาตาปีบารี แน่นอนเช่นนี้อารมณ์ก็ไปเส้นทางพิจารณ์เลยแค่ตัวเดียวเดียวมาตัวก็ตามมาส่งต่อปกเวลุปยองในเนี่ยเราแค่จะไปนำมาสาวเพื่อนก็แน่นเป็นเลยเช่เสวุญีก็มีสิ่งจงลองเก็บไปนำตัวเช่เอ็มบายาเสด็จก็จะกวนตัวไปเป็นเสด็จตาทบอในมารีตัวเช่เสวุญีสวาริกาน่าสนใจจะเส้นตัวเก็บไปเช่ไปจะไปไม่เลย นั่นเป็นเลยเทมาไปยังเส้นเวก้าลูกอเมงกูมาอาเกาเนเซวาณโดอเชนเวก้าสาวแฟนเกตุงยูเอเดไปยังเส้นกูมียาลามะยันตาปีเนเซพิบารีงาเช่จริงจริงเส้นเนวิญญาณสวาริกาอันนี้ร่ามยันตเทมยาลาเกวารีสาวเพย์อเมชาริกาเทชานิเกวิโรใจจีริชยาติตากุมิชามิมาตุเช่จริงจริงเส้นก้าเอเซอเมเซวิญญาณเส้นกูจ้าเส้นตามากูเปคแมนบิบารี เอเซอเมวันนี้เองก็อยากเสียตามเองส่วนอันนี้เอ็มยานุก้าชักเองกันเถอะสาวบ้ามีอาสวะมีเส้นลายมาพิบารีสโลรากาสาวเพย์พิเศษเสียงเรียกพิเศษชาโรมาบ้าสาวเพย์ขยันเสวุญีเป็นเลยก้าชักเองกันเถอะอันนี้ลากเร่ตัวเชวุญีเป็นเลยก้าใครจะกันเนี่ยอันนี้เงียบหนาตาเจ็บยามารีตัวต่อเลยเสียงอีเมลพวกนี้ก้าแต่จริงสักเล่าเชื่อแต่ยาวเจ็บมาแข่งชาติโล เนี่ยพี่เส้นเต็มมือจูกันเลยตัวเชฟเป๋เป๋ยังลงเทมาชินเซบ้างเนี่ยพี่เซวุญีมีลูกเชเนี่ยพี่เส้นเต็มมือจูเรก้าเจนสายเตยามุมาแข่งชาบุเป้สาวเพงก้าตะเบียนตาชาในเนี่ยตัวเชเนี่ยพี่เซวุญีมีลูกเจ้าตังก็ยังขนาดกูเรมาจังเลยมือเอกูทุ่มยาที่นี่กูน่าเจ็บเชียบไปตัวเป้ไม่เลยตัวยังขนาดกูเจมาชีเอเนี่ยสาวเรก้า ตัวเชื่อชอบไปเนี่ยสบายสบายสวาริกูความอยู่ในเซฟเชียอาเนสีไว้สาวเพื่อนเจ้ามาเนี่ยพี่เศรษฐีชินีเกจวีสาวเพื่อนก็คิดตัวละในตีเนี่ยนั่นแหละแค่จะไปนำมาจับไปมุจูจันตะกุกะยี่เพียงก็เพียงแต่สวาจ้าเซนเกวารีที่เซนชาจ้าอันนี้นำมาชี้เอเชนตะเคเซนเวก้าละกังกูตีเซนตัวเอเซเอเมเซวันนี้เซนเจียวก้าที่เอกาเชงกูทุบยันนายกันละ อาณาเชนเซนจีเกริกาอันอาเตนตัวเกย์ที่นี่ก็แต่จีวิชยาที่ตามมหัศลจีมาลายจงสวยจีตะคุมยาตาเชื่อไปตัวเป็นเมลสาวเพงก์ตัวเชลเจ้าของวันนี้ที่เอกาเชงก็ชอบเชียนายเกย์ที่นี่ก็เจ้าพ่อมหาจงสวยจีลูกขอบีโรมือพี่ปังกุยตาจีเจสาวบังยาสวาจีมารีและชิมาที่มหาจงสวยจีกูยูชินตะอุกาอุจโอดี สาวเพื่อนก็ตัวเชื่อเอ็มยานงก็ต้องพิวพีที่นี่มาเสร็จยันต์นี้ก็รับจังเจ็บยากก็สาวเพื่อนประคองเทมาปลาบีเสร็จลูกชายส่วนนี้แล้วเตยรีก็วิ่งไล่เดจังเจ็บยากอาจิลูกที่นี่ได้รับมาไม่บาลูดีละเสร็จลูกชายนี่ยาร์เลยสาวเพื่อนก็สิ่งที่จารีลีดันเนี่ยเปล่าไล่เดตัวเชื่อเต้นส่วนนี้ขวารีก็กู้ใจชาวไก่โนที่เจสีตัวเกวีเชื่อไป ตัวเชื่อจริงจริงเส้นกันเลยเอเซอเมวันนี้เส้นก็จะเส้นตัวเก็บไปตัวเชื่อเอ็มพายาเสียเอเตเชก็จะใช้กันตรงกันเลยจะส่งตัวเก็บไปเชื่อไปจริงหรอง่ายใจจริงสิที่ตาเรก็ไม่ชอบในตัวผู้เทนเนาะงั้นสิ่งที่มีอารมณ์ก็เป็นสักผู้ลุยสาวเพื่อนก็ตัดเป็นชาวไล่เด็กแกก็ส่วนนี้ตัวเย็บมาเชื่อตัดทุเลสุชินีไป
ตัวเองเป็นแบบนี้แล้วลีฮานีเรามาชินีไปสาวเพื่อตัวเชื่อวิญญาณขณะกูกูเราจวนสิลาไปอ่ะแต่ชาเร่เลือดสีเลือดจะกูลาพิจารณาตัวเชื่อแต่ส่วนเนี่ยวิญญาณก็นกูขณะกูกูสงวนลาไปอาการเนี่ยเสียส่วนอีกหลายเพียบอย่างเลยตัวเองเนี่ยพยายามยังลองก็ขณะกูกูสงวนจริงปีเดียวส่วนเนี่ยขยันอยากยังลองจะกูก็เชื่อขณะเนี่ยเสียส่วนอันนี้มาทบทวนกันไปอ่ะ เอ็มพายาเซนเต้เนี่ยแสดงเอ็มยานอจงสวยเรกุสั่งเลือดดูวิ่งตัวเกล้าบ้างสาวเพื่อนแต่ส่วนเนี่ยเสียเอ็มชวนสิเรก้าเล่าว่าพี่สิตัวเกจิพี่ไปตัวต่อเลยแต่จริงสั่งจริงสักก็ตัวเนี่ยดูเปลี่ยนตัวเกล้าอันนี้ชาตัวมีเรก้าตัวเช็คขณะกูกูได้สาตัวไปป้ามาไม่เชื่อที่พี่จริงตัวเลยสาวเพื่อนเนี่ยพยายามยังลงเนี่ยพยายามสั่งแต่จริงมุจูดา ที่เอตยามุมาเกลือจิบเชื่อไปว่าเขาบุษย์ส่วนใหญ่ตัวเย่ชอบไปสั่งยาขณะกูไม่ใช่ยันจามาตัวก็เลยตีจินสกัลลงจินสามาลุ่มยาวนั่นเองมาเหอบีจะที่อันนี้แล้วก็ต้องพิวบีร์ง่ายขณะกูสงวนรักก็น่าสงวนรอตีจินสกัลลงจินสามสิ่งก็ลุ่มยาวเขยบีสาวเพื่อนก็ตัดยินตัดชาในมารีตัวเย่เป็นแบบนี้แล้วก็ขณะกูสงวนเขยเจตัวเย่อายุแค่มือเอกะอารมณ์เมงกูมาเทศานิกเก ตัวเชื่อสิ่งอันชงก็ไม่ท้าบางอย่างสักก็พูดในนี้เปรียบไปแต่ใจเดียวมาเลยแต่สิ่งที่ตอนนี้เทมาไม่ดูก็เชื่อมีตาสุกันละถ้าจะเล่ากูไปกันสักทายผิวพรรณนี่ลุงเอลิกาตัวเชื่อขณะกูพิมพ์มาอ่านลูกมันเชื่อเนียบไปตัวเชื่อขณะกูเทมาที่อารีเนี่ยเชื่อเนียบไปแล้วจงยินดีสาวเพื่อนเมื่อกี้ยิ้มยิ้มแต่ตอนกลางกูเว้นช่องไหนเนี่ยสามีตาสุก็ เนี่ยจะถามว่าที่เอาไปอะไรปารมิชันที่เอาพี่เด็กสบายไหมงั้นเราเชื่อมีตาสู้กับเปลือกมาชิ้นจังไหนมาไม่เข้าปุ่นอ่ะมีการอัดเสียงเล่นนี่เนี่ยเสียงแบบเสียงวิญญาณกูชอบยังไงกันอ่ะแต่แกก็เอาเสียงร้องกันดีเลยเมื่อหูจอดเนี่ยเธอก็เป็นลาละไม่เข้าปุ่นส่วนงั้นเราที่คุยเสียงกูช่างไหนมาไม่เข้าปุ่นยันนับว่าเว้นเส้นทางเนี่ยยังสุดต่อปงเชื่อใจกันอีเสี้ยเปลี่ยนมีอ่ะทางพี่ตัวนี้กันตัวเธอมาที่เอากันเสียงแบบ ฉันต้องการเสียงกูอย่างสิ่งนี้เก็บไปเพื่อไปยันพอเวลุดเอาเสียแล้ววาดเสียจังสาวพันลูกขอเรื่องเงี้ยเลยก็เอาไว้ก็ไปเรื่องเส้นทัดตาชารีก้าวซ้ำที่ก้าวหน้าตีตัวไปมาก้าวหน้าบุยิ่งยันต่อแต่ต้องกันแล้วก็ตะเบรีลานีจ้าไปเนาะที่เทม่ามาก้าวสองเนี่ยจีเกก้าน่าสบผู้อเมริกาเลยเด็กก้าวเกิดเทม่าขยันอย่างเลี้ยงจังตะคุก้าเชื่อใจตัวเองเชื่อใจมาเบ้ไม่ชอบนายคุยนิ้วเกงก้าทบอลไล สาวเพื่อนลูกคนเรื่องเงี้ยเลยเช่นมีเราเที่ยวกูที่ขยันอย่างเลี้ยงจังก็เว้นตัวเก็บไปอ่ะอาการเนี่ยเสียที่เรียกก็เชื่อใจเรื่องทุกไล่ไปใช่ปะมาหาจนสุดที่ยังแพ้เช่ช่วยเล่นเนี่ยเย่สามีตาสู้สาวเพื่อนลีสาวเพื่อนใส่เทม่าจะใจสั่นเนี่ยพันยาจีก็ทบอลไล่แต่ใจเนี่ยมาตัวเช่ขยันอย่างหุ่นยี่เป็นเลยก็จบไปเนี่ยหุ่นยี่เนี่ยพันยาจีก็สู้ไล่ไปได้ใส่ส่วนเนี่ยเว้ยที่ลุงเงี้ยเลยเช่ เนี่ยแม่เนี่ยเชื่อใจกันสาวเพื่อนเนี่ยกว่าชาจะไม่เชื่อกันว่าตัวจากกว่าชาจะมาสาวเพื่อนเนี่ยสาวเพื่อนสุดเลยจะเลี้ยงแบบเชื่อไปสาวเพื่อนก็เนี่ยพี่เสวยนี่มีแล้วก็เทนโจนายเกเรจเว้ยวันนี้เกมเมตตาเลยขณะกูเกอเล่นยาสวัสดิ์เทนโจนายเกเรมาเก้าหน้าบุงอาเชมูลาตัวจอริกาจะโดนเลี้ยงเพื่อสิ่งนี้นับเป็นอาตัวที่เล่นลุนี้สาวเพื่อนอเมริกาเปลี่ยนเลยเกเร ตีลุงเอเลเชอแต่ก็ตีส่งนี่เก็บไปเพื่อไปที่ด้วยจำบุษสาวเพื่อนก็อภิเษกเลือกเห็นสัญญาจิตมิชิโรวาตัวดักมาลาเก็บบุษส่วนที่สาวเพื่อนลูกคนเรื่องเอเลก็มีตัวเป็นพิเศษตีส่งชามาวาตัวเอเจนซี่นี่ตีเซวอนทบงตัวเซอเอติวิโกเลเบสิลาเบจยาริโกเอเคนซีเบตัวเชอแต่สวารีโกเปลี่ยนเลทเฮนิสิลาเดสาวเพื่อนก็ตีส่งตัวต่อเลเบ ที่เอขณะกูก็มาพิเศษตีบ้างถ้าจะเอาชาอารมณ์ก็ชอบชอบมุ่งพิจารณาเกมที่จะจำบุสาวเพื่อนก็ที่เอขณะกูเนี่ยติดต่อรับเชียร์แต่ถ้าตัวขณะกูก็ตัวช่างนี่บุมาลูจาวาตัวจะรู้จักก็เชื่อใจส่งยาตะคุกก็ที่พี่ยันตาพิจารณาการกังสวนเนี่ยเป็นตีจินสกัลลงจินสักก็จะเกิดตัวบีสาวเพื่อนก็ตบยันจะเช็คทางไลน์มีที่เอขณะกูจะมาลุ้มยาวตัวเจงก็ ตัวเช่นนี้เสวยนิยมเลยเช่นการเกิดจริงจากเพื่อไปเจ้าเช่นนี้ตัวเช่นขณะกูเนี่ยเสียเอ็มชวนสิริอารมณ์ก็เต็มสกัดลงจริงสักจะเพื่อสิ่งต่างๆไปเพื่อไป
ตัวมาเจ้าชินีเอชาตงกูตาเชยปัตมาตะกูมาโรที่แอคนาโกตะกูโกคอยู่บ่เจเนพยาเซวันยิ่งเล่าดีกาตัวกูเป็นเอชาชาอาลงกูเอเซนเพียช่วยมุ่งสิงเกตุดิยาเจ้าหนีเนตัวเดซมาไม่พอเลยเนพยาจะไปเลี้ยงตัวตัวเจ้ามาเลเจนสวาเรชินีเตบีอัตุเทมาเชสิงกาสวาอาเชเซบงตะบงยาตาเจ้าชิบารีแต่ดิยาเจ้าหนีเน ตัวการตัดยาสวัสดีมาเพียงเล็กไม่พอใจมาเหรอเอชาอารมณ์ก็ตัวเช่นเช่นจะมุ่งเอามาตัดชีนีกีราจ้าตัวเช่นเป็นยังจีอารมณ์ก็เจ้าชีนีตีอาพี่ไปเอเกย์ตัดยาสวัสดีตัวเล็บตัวเมื่อส่วนแกงก้าเมื่อส่วนนามาเชียร์ตาตาเมื่อเสด็จไปใส่เนตสมุติยาจามามหมาหาเอียสุริมาตเป็นตียาพี่ไม่พอมาพี่ไปตัวตาแกมก้าแกบ้าก็คุยจามามหม จากการอภิเษกเพียงเล็กไม่พอมาบ้างตัวต่อเลยที่จะที่อาเซียนเพื่อเด็กจากที่อาโก้ตัวเทนโตนั่งเก็บเสียดายจ้าเอชาอารมณ์ก็เลยปีบีส่งเนื้อเก็บไว้ที่อาเซียนเจ้าเวสามพี่วิญญาณเพียงเล็กไม่พอใจฮะอารมณ์กันกับพี่ปีบีส่งเก็บเด็กลูกพี่นายมาเลยเอเกย์ตัวต่างตันยาสวัสดีไม่พอแค่เมื่อสัปดาห์ที่ลูกพี่เล็กเลยไม่กูมาดูจะตัวบ้าง น้าสาวมารอสาวแฟนก็ที่แค่หน้ากูไปเชิญสาวแฟนกูเลยล่ะตรงแต่ไหนดีที่ลุงเอเลี้ยงแค่หน้ากูก็เอเชียงกูเงยเฉยไปอ่ะปารมีก็เลยเชื่อตัวก็เงยเฉยเฉยเนี่ยเอเซอเมเซวันนี้เซงกูรามาชูเพียจะมาเกี่ยวไว้จางอาจจะเอเชียงกูติดต่อเลยสาวแฟนก็ที่แค่หน้ากูก็เสียเปียนามาจีเน่ตัวเกย์เอเกย์ตัวเย็บเยี่ยมตาอารมณ์ตามมาในเกมเมื่อส่วนสาวแฟนอาจจะติดต่อเลยมาไม่เข้าไป แล้วใช่ไหมตัวเย็บสวาเรก้าอาจจะเทมาเชื่อใจแต่ใช่ชาไก่ลูกขังกูตาชินีบารีที่ด้วยจ้าตัวเฮเลียนเนี่ยพี่อาเซนเช่ขณะกูโก้คุยอยู่นานจีไม่ใช่ปะเอเชนตะเคียนอาณาเชนที่เอาเย็บขณะกูโก้คุยอยู่ไม่สวากะตัวด้วยเลยกูเลยมาไม่เข้าไปตัวต่อเลยเอเซอเมวันนี้เอเซนชิดตัวจ้าจ้าเอชาอารมณ์ก็เลยกูนี่แกว่าจ้าเดี๋ยวที่ขณะกูเย็บไปเชิงกันเลยเตะส่งตัวเก็บพี่ตาจ้า สาวแฟนก็ยืนยันพิจารณาว่าไม่เพียงสิ่งเกี่ยวกับที่เอเซมาสาวแฟนตัดเพียงแต่ชาวในเนี่ยแต่จริงสักครั้งจริงสักก็เจ้าเกิดตัวเก็บไปตัวไปใส่เนี่ยที่เอขณะกว่าเลยปารมีเลชีเดย์ถ้าจะมาดูก็ช่วยอาคมมีเนี่ยต่อมุจจคณะกูเนี่ยแต่จริงอาว่าลิลี่สีปัญญาเชื่อใจกูจริงจังบ่ติดใจในแบบเช่นไปตะคุเทต่อน่าจะยังเสียเช่นชาก็แต่จริงเชื่อเก็บเช่นไปจริงยุสัตย์ก็ไม่ใช่รอดจริงเช่นไป ตัวเบ้ก็พาจีเอ็มมาไปพิสูจน์เนี่ยเช่นเช้าสุราไม่ใช่ปะสาวเพื่อนก็ที่แค่หน้ากูเช่เป็นยังไงกูเปลี่ยนเลยใช้อยู่หลายปีที่มูเช่นก็หน้ากูเย่ไปเช่นก็สาวเพื่อนลูกเขาเป็นชวนเล่นเนี่ยมีอะไรเอเซมีตาสุมาเซนต์ลาจิมเชียไปสาวมีตาสุเนี่ยเชมีตาสุโรก็ชวนเล่นจามาเช่นเช่นเปลี่ยนใจเนี่ยเก็บไปตัวจามาเชียนยูจะทำยังไงเลยชินีสาวเพื่อนก็สาวมีตาสุมา แต่ทามาที่จะบอกหลานนายเกเรปารมีเชื่อเชื่อใจด้วยเจ้าแสดงใจด้วยกูจะเชื่อนายเกเรยิ่งยิ่งเจ็บแต่ตาของแกล่ะก็ลงเกเรในเวก้าทุกอย่างนายเกล่าวยิ่งยิ่งเจ็บแต่ตาของแกล่ะก็จะเห็นว่าเจ้าต้องเป็นอย่างสุดเพียงต่อเลยเว้ยเชื่อคุณมาหรอเจ้าเนี่ยเป็นอย่างสุดเพียงกุญสินี่เกเรเพียงไปตัวเบ้ไม่อาเก้าเนี่ยเชื่อกันเชื่อใจยิ่งยิ่งต่อเสียเมื่อตามพี่น้องมีจีมาแต่เจ้าต่อเจ้าเนี่ยเป็นอย่างสุดเจ้าตามมาในเกเ
ชีวิตตาสู้กับเวทีอภิเษกเพื่อตัวเสบีมาแต่มาตาพิยาเร่ตัวเบ้แม่แกงก้าวส่วนเอเบสาวแฟนก็จะชอบตัวทวีรีเนตุจาวินตะคุกโกลูซองยามาพิยาชีวิตตาสู้ก็สาวแฟนก็ลูจันโบอควินเอเชียไปวารีเซวินซาเซียเบที่แอคนากัวเอเซนีเอเซบารมีเชวีเยกบ้าเอเซเซวินีแคนากัวเลปัญสันทาดีเอปีรอดัวจะทำยูซาดีสวาเลชิตลูเบจาวินเมตุเชนบีบะนบาสลองก็ เงยเวสิงเกลกาเตซองตัวเกบีตุเชอพูเนเบนิยาจาวาลาสาวเพงก้ามันยังจุยกุชายุปีเอนามาตรีเอเจเลนยาสวากุนาเลเกรีทีลุงเอเลเชตรูตมีลาวกาอากังโตมีตาสุมาพิเตสุราโกเลตูติไลปายสงบจอยาเมสุเยเจลุงเอเลกาสามีตาสุเยพยอลิเจอาลงกุเตซองทาราวังอาทิเยคนาโกกุชายุปีมารอเมอัตชินเซนจงก มีเอสนาเรอาลงกุพิเศษปีบ้าเมอดีจ้าเบลีมีเอตรูตมีลางกุบ้าเอชาอาลงพิเศษปีเม
สาวพยายามจะน่าเจ้ามาขับพ่อพ่อเอาเพียงตะกุจับเอาลายดีลุงเงี้ยเลยตัวเช็คขนาดกูเนี่ยเชื่อไหมส่วนใหญ่ช่วยปูตาลงไปแล้วชาวมอขยายอดีตก็อาจารย์ส่งพิจารณาการอ่ะตัวเช็คอาบูชาเนี่ยมีหน้าทากาเอซ่าลงหน้าร้าวที่เอซีมาพิจารณาเรื่องตันวิโกจังเลยใช่จูเนียนี่เลยสาวจูเนียนี่เลยสาวจีอาร์มีนจะยังจะจ่อชาวเน็ตลงไปเนาะจูเนียอาม่าเวทตัวเอ็มเนี่ยกูยี่ปีไล่ป่าว เมื่อไหร่ยาวจังเลยป่าวเชียวน้อยแต่เป็นชายก็โชคเจมีทับบอลอะไรตัวเทม่าอันนี้สาวลูกก็เสียเอ็มเอ็มวันนี้เส้นเชียตัวเบเม่ก้าวสาวน่ารักลุงเอลีก็ทุ่งใจอเมริกาเรกูเชื่อปอนี่แกอาบ้างตัวก็ที่เผชิญก้าวสาวเพียบเอเสียเอ็มเอ็มเส้นตะเคียนเส้นก็ยาวชินนี่แกเรตุเล็บเชื่อไปสาวเพียก็ได้เสียสานี่เป้ยี่เพียงเทม่าเดี๋ยวนี้แกเรที่เอเจม่าเชื่อมหัวยาวไปแล้ว อพยายามหุ่นส่งเนี่ยไม่เคลียร์จะโอกาสเชื่อปัญญาเชื่อตะกุกอัตมพิวบีอ่ะตัวกูตัดไปในกีฬาวะแต่เบอร์รี่เนี่ยตัดใส่เนี่ยที่ตระเตรียมจะเล่นด้วยกันตัวเชื่ออายุเทม่าจะเป็นไรที่อุตส่าห์ไล่ลุงเอลีก็สินี่อ่ะกูกล่าวหนุ่มคนนี้ตัวเชื่อเนี่ยไม่เพียงส่งกันก้าวจะพิวบีอ่ะลุงอเมงกูมาจะจ้าไล่ที่เอชิมหันชัยอพยายามหุ่นส่งเนี่ยไม่เคลียร์กันวันเช้าลูกเขาไปตัวมาเย่จริงจังจริงเสงกัน อาเซียนแม้อาจจะเสียเสียงกูยังชีนิกิอาบ้างที่เพื่อนมาสาวเพื่อนก็เจ้าจริงเสียงอันนี้ส่งเพียบไปอาจารย์มารอตัวก็อันนี้ส่งเลพีกันแล้วจริงกูพยายามลากะมาจ้าตีอาจารย์เลพีไปตัวเยสิเดมาอาณาเชื่อเสียงยังชีนิเกันแล้วจริงมาเป็นมามหาตะเป็นเสียงเย่อาจารย์ชาวิกาปอลาเอตัวเทม่าเนี่ยสลงก็เสียงตะเคียนอาณาเชื่อเสียงกูยังชีนิกิอาบ้าง ยิ่งยาต่อตะตองกันเลยเช่นตะเบรีกูเอาปองอัดใจคุยซาไทยเอเพียงสิตะเบอัดเวียนสิตะเบเนตีมาตะเบสูบีโนบะอเมียสุมาชินีตะเบรีอาลงกะเชียงกูทูจารีจูเนียยิ่งเลี้ยงสังกะจะจ่อเลี้ยงกูจะยังยังชิเกเรสูบีเมตุยะอัดแต่สังกะเพียงนี้อพยายามหุ่นส่งเนี่ยไม่มาลาเลกะอันอันตินิหันชาวัยสาวเย็นนั่งกะเพียงแต่ว่าจะยังชาท้าพิมเล่จะโชว์ตัวอาชาสวารีกะ ตัวทั่วโลกเจ้าก็เอเคสีบีอัตสวาโกพิเศษสินียาอามาเวงก็สังเพงก็อภูตันเนสเซวินีเซลอนดลองไปไล่เดสังเพงก็ตัวเชสเซวินีก็ลูกว่าสวาเนสเลเบสินาบีเดียเซลงมาสวาอาริโกตัวเยคนาโกเรโกพิเนสีบีโอเดียแทนเนตยาริโกกูตาบีเนคนาจามาสังเพย์เนตยาริกาจะจอลีกามุลลาร์บีบีสังเพงก็ใช้ไล่บีโอป่าวเจ้าก็จะเช็ดจีไล่บีนาตัวเยคนาโกก็ พงศ์ตะลิงขาไล่เดซีเนียอามาเวงการอทูจ่าเซนเจบีอาอาเตเนอโมชาพิจารณาจีเนมิเกวายตัวชิมาชิเดซาวเพนสุเรลุงเอลิกาเชียงการเนมาตุนิโรวาทูจ่าเรียกเห็นซาเจตุมาโกยาเชเซจ้าเพียงซีเนียอโกกาวเยมิโคเนกาจงเกวเนเกวีโรตัวเชียงยลอนจีเจมาเอซามุเรกาพิจารณาจูเนียนิเลซาเมจิโลเบติอัลเทนตานิเมโซย เดี๋ยวจะไม่ได้เล่าที่แกงกาวโนมาบ้าปุ๋นน้องซีเนียอโกกาวสระก็สาวเพียงที่อยากจะกูไม่รู้มาไม่เกี่ยวตัวพี่ลาเรสก้าแตงก็สาวเพียงก็อพยพจากเนสการีพิบไปสาวเพียงก็รับยึดตัวเนี่ยมาพิบว่าตัวเช่นยังลงที่ก้าอีสเซมูเน่ตรีชิมูเรก้าพิจารณาตัวเองตัวเช่นลีลาในส่วนเนี่ยต้องแต่จะดูอีช่าซีเนียอโกกาวก้าชิมิตาซีเย ชงโคไต่แค่มือเนี่ยเปิดเสียสนิสระแม่สาวผมมาแค่เขวะตัวจ้าเวทแทนสาวเซนเจม้าซีเนียอโกเก่าเนี่ยสาวแฟนดูกะอันยิ่งป้อนแก่ตีพิญญาสาวแฟนกะตัวดูโกเรคีตัวผมสมเพชเจ้าเกียร์บังทำไปแม่สาวแฟนตีทางตลาดส่วนใหญ่ซีเนียอโกเก่ากะตัวเนี่ยเก่าหมดเนี่ยเสียสนิสระทำไปแม่เลยตัวอพยพเจม้ามาควายแทนลานเนี่ยชิมิตาสุกะมาจากเกียร์มาตัวโกเวนไต่แค่ลากีร์บัง ซีเนียอามาเวนต์สาวเพียงก็ที่เอาเทคีตัวจริงก็ทบมาดูเรื่องเดินเจ้าตาบ้าพูดส่วนหนึ่งตัวเองเนี่ยสาวเพียงขนาดกูอ่านกูรามาสาวเพียงนั่งเกี่ยมมาบ้าซีเนียอามาเวนต์เจ้าขมยาเย่ปอมาอาจจะถูกรอเจ้าหน้าเกี่ยมบ้าสาวเพียงก็ซีเนียกูก้าวสู่เรื่องตัวกูเรียลิวชูทากันเลยตัวก็ขับพาพิมีรอซีเนียอามาเวนต์ก็จีบีก้าวเล็กลาวายไม่เจ็บปากชากะก้าวเดินสระไม่ตีบุลา ซีเนียอโกกาวกะเจงวานไลเดที่เอเจม่าจะเป็นไงเลยเทม่าเจ้าตะกาวกะตัวสิงก์ก็เข้าใจลากันพลาวเจ้ามาชิสยาเก่าเนี่ยเจ้าเลยเลยซีเนียอามาเวนเชมีเล่าด้วยเทม่า
Cikai ni lo muri ka cepol lari. Tiada jangai leka mau mabiro. Kau yurie hebat sih. Tuh sih ni lo cuci kali. Pelan yang topani. Tiada ka lekau tetawa ni leka. Alu amingu ma niang kau he shawari. Jangai cep ya ka sampai ni pakau cakau jalai bi. Sampai ko cikai suane potan lai de. Jangai cep ya ka sampai ni lekau pakau kali niada lagi sha. Jangai cep ya ko wanda suane potan lai bari. Tiada kanak aku sayu pira ramah, sampaikan sampaikan tapi ni dia, di jangka jangan leka sampaikan, mami ni ramah matu jawa, jangan terus jari ma, tak kene, sebenarnya tanya sura satu jaga le, si ni dia mahula, di jangka, senior aku ka, senior amawa ni tercatat tu leka an aten tari, tiada cema sampaikan ma, papiya miare orang leka cepol lagi. Ngamiruku biobo mini da. Tiye chanlega, Pusho chanlega, Macha temiga yashi kere. Ngaye sewinye taye bele, Saophenga cha biob lage di ma. Siniya akku kaone da cha dodurega, Paama ma biob doba. Tiye chanlega, Jiyara ma taywe swan a miyamya sasa, Nashibu maho la. Tabibe, tuko namli ra ka. Saophenlu isese amu yashi re luka, ที่เชื่อเป็นเก่าเนี่ยจังเอเลโก้เสวุญิตายเอพี่ช่วยเจียรีจะเป็นเจ้าปารีสก้าอันเองเนี่ยพี่เอาไปนะจังเอลูตานีก้าหูโจโจเนี่ยเทโก้สลับไปรอช่างแรงตาบุพเพมารีสาวเพ้ไม่พาลูอุ้มลูเล่ซีเนียอากูกังก้าเอาเฮลัยปารีจุดที่เอาเทเป็นสตาเมสาวเพ้ก้าแค่ห้าพี่เอามีพี่เอาไปนะเลี้ยงมาไม่จีรวะจูเนียมาลีซ่าที่เอวูโจโจเนี่ยเทมาอาณาเชื่อเส้น ตายเรื่องมาใช่ไหมเดี๋ยวเธอต้องรักกันที่มีอะไรซีเนียอามาเวงก้ากูเกี่ยวไม่สนิทพี่เลยท้าเป็นแม่ซีเนียอากูเก่าเนี่ยเดี๋ยวจะตุเรก้าเสียใจสาเพียดาสาวเพื่อนกูชุดยาวอลาจีนีเกล้าวที่เอ็งก้าจะเก่าเด็กขี้ตัวเก็บไปอ่ะเตะการีเสียเสียจะตายออกมาตัวก้าพยายามเล่นตัวเก็บไปอ่ะเปียยาวไว้ส่งเนี่ยตบไปเดียวก้าเอเสเสนักการ์ชลัยเด้จูเนียยี่เลี้ยซ่า ไม่พลาดที่เอาเด็กขี่ตัวเจนี่สวยเนาะงานเอพี่จะมาหาปุ๋นเนาะงี้ต่างกันเลยยังจังเลยกูมาพิมพ์ยาวเข้าไปเต็มส่งเข้าไปสวยงานเอพ่อมาไม่ใส่เนาะบุสิ่งนี้อากูกังก้าเอเสเสชิมาไปรอแล้วออนไลน์ไปสาวเพื่อนก็อัตชินายเกิดที่จ้าที่เอาเจนี่กลับมาไปเจ้าเมนี่กูรู้สานายเมมาหัวก้าพี่เอาลามิสวยพี่เป๊กเขย่าออกมาพี่ไปตัวต่อเลยไปที่เอจังเนี่ยรู้ตัวเลยก้ามีที่อันที่เอ็มยา จ้าเหตุไม่ใช่หูโจ้เนี่ยเที่ยงก็สลับไปรอช่างเล็กนี่กันแล้วนี่เราเหวี่ยงกันไม่ใช่โมเนสินี่อามาเหวี่ยงกันหรอที่ทว่าตัวเองปองเชโก้ทุจริตส่วนนี้จริงไม่ได้ที่ลุงเอเลเช่เอาเหวี่ยงแต่เนอร์ริกาเอลูอเมทุจริตไปรอสวยสามุชินีเดลุตัวมาสิเทมาเข็นสันนี่ไม่ได้ลูตานี่จังก็เจ็บยากาหูโจ้จอยมาชีเร่อันเดชัยโซนี่ก็ตัวนี้เก๋สาวเพื่อนเทมา กูบอกเสียงเสียงวิชินีราจ้าตู่ตะโกนเห็นตาเลือดชาหนีกันแล้วจ้าเพียงตู่เช่ที่เอ็งขนาดกูอ่ะตู่เช่หุ่นยืดเนี่ยเอลูอเมียงกูมาเต้นจอนี่จ้าเพียงสาวเพื่อนก็ตู่เช่มาไต้หวันสวางกูยิ้มยาเจนี่ตีจังกูเลยตีเจนี่แล้ววะตู่ก็เสียงเอ็มเหมือนยิ้มเสียงจีมาชีตู่เรนเน่ไต้เขย่ามากูใส่เท้ามาไม่ใช่วะจ้าเป็นแม่เอ็งเงี้ยต่อตายเอริกาสาวเพื่อนกูไต้เขย่ากันไป อันนี้น้ำมาชีตเป็นเหนือก้าอากาศร้อนเลยสาวเรียจ้าพี่เสียใจเชื่อใจมาเวชูตายเอมีจ้าเจียจี้สาวเพื่อนสิงก็เข้าเวรไล่ที่ตายเอก้าอากูมาเอเสเอ็มเหมือนเสงก็ชาวชิตนี่ตียาละสาวเพื่อนก็จี้ยามาไม่จีบ้าตุเช่แล้วก็เวชูตายเอจ้าเนี่ยลีเทมาร์อ่ะเอเสเอ็มเหมือนชวนจีวีเนี่ยเพื่อสิงทายอันนี้ยาพี่มีเจ้าตาจีตเลก้าทบอลากเกบีร์ ตาเชื่อกูไปพิจารณ์ตาเอจีเอจีมาเรียกข้านาโกจีอาเชื่อจีมาเบนับไปพิจารณาชาบีเตยส่งตัวเกล้าบ้าจุดจีอุตตะบีเอข้ามาสังเพงก์ตอนนี้เที่ยงกูสลับไปอยู่ช่างลากเกเรอเมียพี่สกายเอช่าหูโจตอนนี้เชอเนชัยโซนี่อามาเชนตะเคออาณาเชอตีเนชีเอตาเอริกาเลชินีเตยเลือดสูบารีสังเพงก์ทัดตาบีอ๋อพลาวมาไม่จ้าเตยจีมาเบ ย้อนสวัสดีเนี่ยผมจะถามเลยผมเชื่อเพียงแค่เรื่องย้อนสวัสดีอย่างเช่นไรที่มีเจ้าเจ้าจีเอ็งว่าก็เส้นตัวเทม่ามาปูบิดอตั้มมาในตีเอ็งถ้าเรามาจะเจอเจเน่แต่ขนาดใหญ่ละ
Kazao lari a tigation melodia, lina tarin. Tigalega, tegani sese, taya shatari, mahola. Polo pibiro, tilo, lona sharale. Tilo lona boga, a sea emma, a shame the cane a saint. Taiway swa, machine benido, mapiani bully. Yenaponso tare, turi aloga. Lita totone, swain rini tare. Droga, sampango, tapian yame, luri, pinida tamo. Sampane, patani, telebrico, tibiro. ဒီမီတာကျွေးခြင်းကိုတပ်ဖြတ်ခဲ့ရကိုကြည်ဝင်နာမအာအသိနဲ့ကဲစားရပါဒါကအစဲအမအရှင်သခင်အစဉ်ရှိတရားရောက်ကလောက်ခဲ့တာပဲဖြစ်မယ်ကားဆောင်လာတဲ့အစီကေကရှုံကြည့်မှုရှိရှိပြောတော့မှတခြားသူတွေကဘယ်ဟိတိဖြစ်သွားရှာတယ်ဒီလူကဒီမီတာကျွေးခြင်းရဲ့အလောင်းကိုတောင်မှကားရှုမသွားခဲ့ဘူးစဉ်းစားကြည့်လေဒီမီတာကျွေးခြင်းရဲ့ခန္ဓာကိုယ်အထူးသဖြင့်သွေးနဲ့နှလုံးသားတွေက မီတာတပါဝစဉ်းကြံသူတွေအတွက်အလွန်ကိုမအတုံးဝင်နေ။ကြည်ကံကပြုံးပြီးတော့ပြောလာတယ်။ဒီစကားတွေကိုကြားသည်မှာအာလုံးကသဘောတူလိုက်ကြတယ်။တကယ်ပဲဆောင်ဖန်ကဒီအချင်းရှာကိုလုပ်ခဲ့တဲ့ဆိုတာကမီတာကျွဲစီရဲ့ခန္ဓာကိုယ်အလောင်းကိုယူသွားရမှာဖြစ်ပြီးတော့လက်လျူရှုထားဖို့မဖြစ်နိုင်ပါ။သူရဲ့နောက်ကိုလိုက်ကြမယ်။ညနေဘုံဝဲလူတွေအာလုံးကစာဖရဲ့အနာကိုချိန်ရလိုက်ကြတယ်။လက်ဖက်ရည်တအ
ทีน้ามาประตูมาไม่ใช่บุแต่แค่จ้าแสงกว่าเนี่ยถ้าพ่อเวลุงหายเอาใจก็ก้าวสองเนี่ยจีเกเช่อุซามูเนี่ยสาวพันก็แต่แค่ใจสาวพันก็จะส่งตะคุกไปอายุแค่ไม่หลายเจ็ดละอนาคตเลยไปรอจงไล่ไปที่เอี่ยวเนี่ยก็ที่จีเกเรก็เชื่อใจมาเวตะโกลงก็เอเสตอย่างไปรอมาแต่มาตาเนี่ยแค่สาลายาเลยตุ้ยมาสิเรลุงเอเลเช่ปงตะนันวิอาลงก็ สาวพันธุ์ดูตอนเลยเบชกุแค่สานี่อะไรแค่สาจักก็อารมณ์กุยพี่ชาวนาไปรอมาดูนี่ตัวกูจริงอะไรล่ะพี่ยาวอะไรก้าวส่งเลยงามีอัตชิเมลุมาเทนทากเก็บบุจ้าไปแม่แกมก้าวส่งเนี่ยเบเมื่อเจอเตจินที่อากาศสาวจูเนี่ยเบมีน้าพ่อไม่รู้เรื่องก็ชิมอะไรเด้ตัวก็คุณน่าเลี้ยงมาสาวพันธุ์กูเตลุมโยบะใช่เนี่ยแต่พี่เก็บบุเรื่องจ้าอารมณ์อเมงก็มาชงจิมุชิมอะไรอัตชิเนี่ยเฮาล่ะ ขมารว่าพ่อเจ้าเจ้ามาเตยส่งเก็บบุษรากุเตยจานี่อะไรสาวพันก็ทูจาร์เอโมชาร์เอโกทบอนไลเบตูเชนลากุพี่เนี่ยสอนเนี่ยยังไล่ไปยาสวาโตมีเจ้าจาร์เอกาลีเจมาพี่ตีลากเบมูจูสวาเอริกาเลอเนงเงปาวเนเรตรีชานอการสั่งลาเรจีเกอริเยอโมชาร์เอกาเชื่อชิมจังเลตัวเรจับเบเมสาวพันย์ใจแข็งมือเอกา อารมณ์เมื่อเลี้ยงยานในอดเวจามุตรู้ใช่ไหมที่ใจแค่มุกเวก้าวไปนั่งเดือดชงจีมุชิมาเร่ตัวเบเมอเสียเมลูตาอเสเนอเสียเมอเชนตะเคนอเสอเดนเจอเสนดีอาลงก้าเจริญสวนเนอองยังไล่ไปตัวเชมีเจ้าทารีเย่นับไปพิจารณ์กูขันไล่ใช่ไหมเมเมสาวแพทย์มหาบุก้าวสั่งลาเรจีเกก้าออนไลน์เดียกว่าก้าเสียเม เส้นตะเคียนเส้นกูอันนี้ส่งยาชิเนียมาพิบารีสาวแพงก็ทุกเกตุโตเส้นไม่ใช่ตัวน้าเลนายส่วนเล่ไม่ใช่ตัวเปียวเซงงามตีส่งเก็บบุลุไม่ป่าจ่าตีเนียชาลาเลยสาวแพงก็ชงจิมุชิชิเนอจีเกสิโกชงเลนลาเลยขมยาเอกว่าก็เส้นเอ็มเอเส้นตะเคียนเส้นกูยาชิเนียสบเอ็มเอเจ้ากูบามาลูนายมาโมโหบุดิสการีโกเปียวเบียนามาดิอจีเกเรียเลเทมา ชวยเอาเพียวๆเจ้าบ้านนี่โอ้เขาเนี่ยตาตะเลก้าทบหลังเกย์ไปอันนี้น้ำมาชีเรตเป็นเนี่ยก้าที่เจ้ามาช่วยเอาเลี้ยงที่จ้าจะอดีพี่ยาเร่ถ้าจูเป็นเนี่ยเยกว่าเส้นเล่นเนี่ยเป้สาวพันเนี่ยไงรู้อันอันเต็มตามีเร่ที่เล่นเนี่ยก้าอดีตก็ยังหัวเพ็บเชื่อไปที่อดีตก็เด็กก้าเลยตุ้ยมาชีเรสาวพันก้าจะว่าไปอยู่เชื่อมือสาวกูแค่สักหนึ่งมียาวัง สาวพันก็อิสระเสนาข้าวชลัยบีโอเชื่อกูที่เล่นดูไล่ใจมาก้าวเก่งกรามาพิวคุยไหนเนี่ยพี่แป๊กเนี่ยเสียดีก็ทบอนไลน์อจีเกก้าตัวเจ้าก็เป็นอันทุนลายบีและเทมาชีเอตากะมีเพียงปอกุพิจารณาตัวเองตัวเช่ยน่าจะเพียงแล้วก็ชิวพี่เนี่ยแกบีโอเซวินยี่ตีกันเลยที่อร่อยจังจะยังยังใช่ตัวเองสาวพันทำมาเชื่อขนาดกูสาวเรียเซบอดบงตาจะใช่ในตีตัวเลย ที่สาริกาเสียเอเมเอเชนตะเคียนเอเซงโกเชนายเตเรเอชามโหบังเสียตีละอจีเกก้าโชว์น้ำไปโชว์นายตัวบังพ
แกไปยังเสด็จก็ตุลงว่ามันยังไงเนี่ยเสงก็ยาชิเนกเนี่ยมาหัวแล้วแต่ถ้าเกิดตุเชื่อองค์กูที่น้ำมาเลยวันนี้ชาวเวจีพี่น้าเชื่อมาสาวพี่เป็นแบบนี้แล้วมาขยันอย่างเลี้ยงจานี่ก็จะไปไหนไอ้ที่เกี่ยขนาดกูว่าต้องเลือกตัวแกไปเนาะแกไปยังเสด็จเนี่ยวันนี้สาวกูจะมาป้ามาเลี้ยงนายส่วนเล็กไม่ใช่หรอวะงาที่ท้าตุลงไปเลยสาวพี่ก็ตุยเลิกกูไปน้ากูพี่นายไป ชาชิไลเดนอพยพสกายก็เส้นสายไลเดนซีเนียกูเก้าสาวพยาสิเทมาซีเนียกูเก้าก็สกเรก้าตัวที่ยาวเทขี่ตัวใครเจงก็เป็นน้ำเล็บเชคเคชาร์เองชักขึ้นมาแล้วตัวอาลอเชนตัวเก็บบ้าบีซีเนียกูเก้าก็ที่เชมิตาสุเยจีเกอร์เน่เป็นเนเกอร์มาฮัลล่ากองเทนสาวพยาซีเนียกูเก้าเย่เนเมโกเชยุไลบีตัวเชมิลอนดีกันเลย อีสเตอร์อันนี้จะหนุนเนี่ยเพียงแต่ตอนนี้ตัวที่ขนาดกูชูเกมาร์อ่ะเอเชียสาวพยาสันดากูพี่พี่สาวลูกเป๋ปุสันดาชิมาร์เองที่ด้วยจ้าที่ขนาดกูไปเชียร์เชนตุเรโกตัวเต็มเชียร์ชาลีมาวะตัวบีเมลเลซินิอากูกังก้าเป็นมาตัวเป็นพี่บีโร่ตัวเยสิอากาเลฮิเลเปียนเนี่ยเพียงเส้นพี่ปารีสาวพยาที่เจ้ากูตีทารีมีเมียต่อตัดต่างกันแล้วก็เจ้าต้องไปเอียสุสันอาชิมาร์ แล้วก็เอเชียกาเจอันนี้ล่าตัวเลยยาสาวตัวท่าเส้นเอเชียเอ็ดเวอร์ชีเอเป็นเอเซนเอเป็นยาเอเซนเอเนงเอเลชิมาเร่ตัวเย่ปังซีมุสาริกาทะลุจุ้งส่วนเอ็ดเวอร์ชีเอเจเนเวียสุเวกรามาพินิจนายส่วนชิมาเร่ตาจามบ่มีเมียต่อตาต่างกันแล้วก็ตีจับปะเจเนเวียสุมาในยูเอสเอเซนชิเลมาพิบาร์เอโอ้เฮาตาเบงาเอเชียมีดีที่เจ้าปูชาลูบิโอ จริงจังโมกันเนี่ยป้าเวจีตะคุกก็ใช่ไหมสาวพยาก็กังยังไรเดออดีตจะแน่เบ้ตัวเย่เชียร์และสุดจะเป็นก็ตัวเชียร์และชาวธรรมะบอลลาเกย์ที่เทมาจังเชียร์เอเชียมีเจก้างาโก้ไปยังจะไปเทลุเซนชาวลุพี่เล่จริงจังนายสิเลเม่จ้าเป็นแม่ไปยังเอเซน่าไปหนึ่งก็มาเล่าบุจ้าเป็นสุยาโก้มีเมียต่อโมโจขนาดก็พี่นายเชก้าขนาดก็จริงจังจริงพี่นายเชพี่เทอเดรจ้า เอเชียมีดีอันยาจีลูเอเดแต่จีงาบะโมโจตัดต่างพี่นายเชกันเลยแต่ตาบ่าวเอเชียมีดีก็อันยาจีลูเอเดเองสาวพยาก็ตัวพี่เล่จริงจังไม่เอเซนเชงก็สาดในเดมีตัวเป็นพี่สิตัวเชนและชีพอย่างเนี่ยป้าเวจีนูก็พี่เล่จริงจังหมดตัวจ้าบารีสาวพยาก็เอเซนเซนเนี่ยทั้งหลายเป็นนามาหูโยจอร์เอโกเป็นเทมันอูจีไลเดที่อันนี้นามาชีเอตายเรก้า ตัวเขามาทำอะไรปุ๊บตามมาหนึ่งเองเอเซอเมหุ่นยี่เอเซนเทจังโลเน่จ้าเป็นตัวเทม่าเอเซอเมเอเซตะเคียนตายเอริเล่ชิวาเต้จ้าเป็นแม่สาวคนนี้จังเกตเจียงเย่ตะเพียงเจงก็แค่เนชาร์เอตัวเปียเล่ได้แค่ไหนส่วนน่ะมาเชิงเกว่าจังเกตเจียงก็เป็นเอเซตะเต้าเน่เชนายเฮนจามาตัวก็ตัวกากวยไหนส่วนชิวาเร่จ้าเป็นแม่งาเชียชิวเจก้าที่เทมเย่เน่สาวพันก็จริงเงินลาเร่ ตัวใจไว้สว่างก็เปลี่ยนเลยยังชีวะจริงจังพวกตัวด้วยไรเดตัวเช่นนักก็ขนาดก็ใช่สว่างเช่นเสวตบงตาเจ้าชีนี่ตัวเลยที่สว่างก็ทำให้พยัญชนะเส้นเจตามาในที่พิยาตัวเช่นมาในพิยาจะมาเสวยนี่ยังลงเลยชีนี่เต้เดียนเจ้ามามีแต่มีโอกาสกว่าจ้าก้างารอกาจะเกี่ยวกับการบุเบตีละเส้นเจสังเพียเดเชื่อไหมงั้นก็ผู้โยต่อเรามาด้วยกันชาละ เพียงแต่ละเรื่องเนี่ยสกายก็จะเลี้ยงเชื่อเนี่ยก็ใช่เลยเดที่จีมาเร่เชื่อไหมงั้นจีจะเข้ากันเอเนจามีจ้าเป็นแฟนเจ้าเนี่ยเก็บพี่ยาอเมียวตมีเลตียาวเนี่ยอเมียวตาตียาหน้ากูไล่เลี้ยงเก็บมาเร่ที่เอ็มยังกันก็สาวพี่เอ็มมันยังไม่มาพี่เนี่ยเก๋ที่เอ็งเงี้ยจีก็เลือดช้ามาเชื่อที่การุ่ยตื่นเป็นเนี่ยก็ตาสินในส่วนไม่ใช่แล้วก็เชื่อเอ็มยังนึกกันเลยเรื่องสิอะไรเนี่ยตัวมาเร่ อะไรแค่ไหนยังเลยมีตาตัวก็อาณาเชื่อเสียงเชื่อใจไปแล้วตัวเทม่ามาที่เอาก็เอเชนตะเคียนอาณาเชื่อเสียงเชื่อใจไปดีมีเมียหายชาบีขยันอย่างวิเศษทารีมีตาไม่จะอู้กูกันยังไปแล้วตัวก็ทบีนี่ใจตัวมาเย่อตาก็สังอาเนี่ยแค่ตาชีเดบีตัวมาเย่ยันนักก็นี่หน่วยเกิดผิวเผยหนีบีในแสนเนอร์ลารีทะลุนี่กันแล้วตาก็เสียงแม่เต็มใจเสียงกูยังชินี่เลย สาวพันกูเป็นอาเต็นตัวเสียบ้าที่กามาลีเย่เล่าแก่ก็ล
ลงว่ามโยเชนตลอดตัวเจ้ามาเลยยี่มานี่เองปารมีชีมาเลยตัวเป็นเมลเลยสาวแฟนอาอาตยาตีมาเชมิงเงจิงาอาณาเชนเซนเนเชนตะเคียนอาณาเชนเซนนักกูไต่เนกีนาพิยาปีเนกีนาวะที่เอเชมิงเงจิงาตัวเชมีเจ้าจามันเนกูเวชามีโยที่เลี้ยงนักกูเป้ไต่เนกีมาเลยวันนี้แจ้งข่าวมือปีโยเตจินแจ้งตบาวาริกูเชคันะ สาวเพื่อนก็ที่จะเข้ามือเรื่องนี้ลายเดียวเชื่อสารเนี่ยที่ยังเงี้ยจี้อ่ะเตจีฟังชาเนี่ยตุนี้เลนเซงก็จริงใจเนี่ยสำหรับสาวเพื่อนก็ยิ้มยาวจังก็จะพยายามก็ตัวเชื่อและเตอร์เรก็หุ่นเชื่อมีเชื่อมีเงี้ยจี้ก็พยายามเลยสาวเพื่อนก็เชื่อมีเงี้ยจี้อยู่สักเดือนสองก็มีอยู่เชื่อมือสองก็อายุแค่ไม่เลยเชื่อมีเงี้ยจี้อ่ะโชคดีโดนตัดทัดตัวให้ชาวบ้านสาวเพื่อนเนี่ยจังก็จะพยายามทำกูตัวเองมาเลย จังก็จะเปล่าไม่เอ็ดยังก็ไปพยองไล่จังเลยสาวเพื่อนเอามือชาวเรก็ยังเลี้ยงตัวเองเชื่อมีเงี้ยจี้สาวอาใจเวก็เอเชนตะเคียนอาณาเชนเซนเน่น่าเชื่อในเด็กพี่ยาเตจิจัตวาวากูรามาจินเจนทารีสาวเพื่อนก็ตัวเองสก้าสูนามาตัวเชนเนียสเปนเนก็ขยันยาวเพียวๆรูปยังเลี้ยงตัวเก็บไปยังลงจีกันเลยขยันยาวจาวาซาเชื่อมีเงี้ยจี้ก็จีมาเลย ชาวจีนมาเป็นอารมณ์อเมทูจ้าสอนเนี่ยเชื่อมีเงี้ยจี้สาวเพื่อนนักก็ชาวจีนมาชาวจีนมาเป็นเอกตัวอย่างไปอ่ะตัวเชื่อวันนี้ก็ช่วงแก่เนี่ยล่ะพี่ยาวไปเลยเรื่องยาวตัวเนี่ยอเมทูตาตัวเนี่ยอเมทูตาไม่เจอโรก้าเชื่อมีเงี้ยจี้อ่ะตัวนักก็มาเลยจบไปดูเลสิ่งก็เจ้าเวทตัวนักก็น่าเล่นไม่ได้เจ้าเรื่องเงี้ยลิก้าตัวเชื่อน้ำมาเจ้าชินีเก็บไปตัวเชื่อขยันยาวสนุกเลยก้า ไอ้แม่สันสวรรค์เนี่ยเลี้ยงมาหรอเรียนอยู่เนี่ยตัวเชื่อมีลงใจมาจิมิยากะที่เอลุงเอลิฮะชาวมอคันยาราโกมีลายชาเลยจับลูกเชนัยมาเลยอุซาลาร์เอเชนตะเคียนอาณาเชงก็มีใจตัวเลยที่เชื่อมีเงี้ยจี้อาสาวเพื่อนเจ้าก็จะวิ่งตัวต่อเลยแต่เพียงเนี่ยได้แค่ลูกตัวสิบปีก็ช่วยจักรลากันแล้ววะชาวเชื่อมาเป็นเลวว่าเป็นอาอุซิอากาวนากะเชื่อมีเงี้ยจี้เนี่ยจังหวะเจ็บยารุกะ สาวเพื่อนน้ำมาเป็นเนี่ยมาหรอลิซ่าส่วนเนี่ยเชนิจารีเชื่อมีเงี้ยก็ตัวเองขนาดก็ช่วยสาวก็ติ้งเงี้ยสิลาบีสาวเพื่อนประคองผมมานักแข่งส่วนเนี่ยในไลปารีเช่นผมมหาจนสวยจีเอ็มอาร์จิลมิโอปารมีเชื่อมยังมาเลยตายตะเคียนก็ทบอลากเกบีลาเชื่อมีเงี้ยจี้อาเอลอนชาปาบีเตจินเจตบ่าวว่ากูจริงจริงเนี่ยตัวเชื่อมาสิบวกก็ล้วงมาพี่นายน้าเว ที่นั่นสังหารเอ็มยูตมีเงี้ยเลยก็เชื่อโยไล่ไปอ๋อตัวมาเย็นยันอาเจมาอ๋อเหรอเนี่ยก็สมุนเงี้ยเลยจ้าเบี้ยปูมูอ้าอาเต็นเสียก้าวนาก็ที่ตายตะเคียนก็อารมณ์อเมียงกูมาเงยเฉยเนี่ยตัวมาก็ที่เขียนยาสเปนเนี่ยลุงเอเลเช่ยันอาโกเบเชเชเลเล่จีจีนตอนเล็บมาอเมียงเกว่าตัวสก้าพี่นี่เจมาเชื่อเมียงเงี้ยจี้อาเชื่อจีมาเวจีมาลากเกบีอ๋อสาวเพื่อนเนี่ยจังหวะเด็กจ้าโกเตสามี ก้าวเข้าถึงกูเพียงแต่ตัวกีฬาบ้างที่อเมริกาตัวเนี่ยอเมริกาตัวเองก็สาวเหรอเชื่อมีเงี้ยจีบออกมาไทยเลยทักว่าตัวเราจีนมีตัวเชื่อมยันอาเจมาอันอาเตมูกะมาเปลี่ยนตีเก็บไปเมื่อเชื่อมีเงี้ยจี้อาทักว่าตัวเก็บไปเช่นไรที่ล่างเงี้ยเชื่อไปอ๋อปารมีชินาเดตายตะเข็นจะอุเบกันสองส่วนเนี่ยงาตัวตีกุ้งไม่ใช่เก็บบุ ที่มีเงี้ยจิ้วจีบีโร่น่าด่าอย่างส่วนเนี่ยสกาสุรีเตจินเจ้าตัวว่ากูเลจินเนี่ยงั้นจะเข้าอาเชื่อว่าสิ่งที่ตายตะเคียนก็มีมีสัสสะไม่ใช่ปะจ้าเบี้ยที่ลุงเอลีก็เอลเวดกูเทนโจตัวไหนเกิดที่พี่ยาเอลูอเมียงกูมาเงยเว็บชอบมอเนกีบาร์เอเมื่อตอนนี้ไม่สนใจปานเนี่ยอุซาลาร์เอเชนตะเคียนอาณาเชนเซงก็ขับพ่อพ่อเปลี่ยนเลยเด้ อนาคตมาเตจ้าบ่ที่ลุงเอลีเนี่ยด้วยสมุขเขาเชื่อกันเชื่อมาบ่ที่เอสก้าก็จะได้มาแต่ชาติตัวเองก็ตบอดูส่วนเนี่ยเขาเนี่ยหลังใจช่วยสุดที่มาอันนี้เนี่ยมีเนาะเจ้าป่าเอ็มเฮาล่ะที่ลุงเอลีเชื่อเยี่ยเจ้าเตจ้าบ่ที่เอ็มหาใจจีเนี่ยมาเจ้าจ้าละมาเชื่อไปแต่เจเนี่ยมาไม่ได้สิ่งแค่หัวกว่าเนี่ยมาอันลูกสันเจเนี่ยสร้างหน้าอุเชอหมู่ชาวเรก้าทุสันเนี่ยตัวก้า อามาตัวเชื่อเทมาชินีไปแล้วตัวก็เป็นเช่นจะพาเส้นชีวารีทุสันเนี่ยที่ลุงเอลีก็เสียเอ็มเอ็มวันนี้เสียเอ็มเอ็มชีวิตเนาะจะเป็นเมื่อตัวก็วันนี้จะออกมาแล้วเนี่ยส่วนน้าเลนีไปเชื่อมีเงี้ยจริงกูรำมาเอลเวดกูเนี่ยเทนเจ้าไหนเนี่ยอาสาวที่เอาก็เปลี่ยนเลยงานเราเย่เจ้าเองก็
เมื่อตอนนี้ก็รู้ว่าสังเกตเป็นแบบนี้เอ็ดดี้ลุงเอเล่สังเกตการ์มาสังเกตการ์งารุลุบมาหอบเลยแต่ถ้าต้องสอดเดียวก็คันซาเจไม่สอนในเปล่าบารีแต่สอนในใจมาสาวคนนี้จังหวะเดียวก็เชื่อเงี้ยจีเย่จอบมาทำมีรอหูโจ้ตอนนี้เทมาเปลี่ยนแต่ในเกย์เชื่อเงี้ยเอ็มยานุก็ไม่สอบบุเบ้งาเช่หุ่นยี่เทมาเนี่ยเพียงสังเกตเจมูโจ้สอนอะไรมาบ่าวเงี้ยบุสอย ดีแล้วที่เลือกกูสั่งเชื่อป้าสินายมาเลยมาหอบเลยสาวเป็นก้ามันในนายเบ็ดเชียวเลยเด้ที่ทายามาก็ตัวเชื่อเจพี่เลยไปรอมาไม่พากันมาขณะกูว่าเรียสิ่งอีบ้านชาโก้จริงจังเกเรเรียสิ่งอีบ้านชายเอาไว้แข่งกับอเมียนโนมาโรอารมณ์อเมียนกูมาจดจำเลยถ้าจำว่าสาวเป็นก้าเชื่อเมียงเจี๋ยจำไม่พ้นอเมียนโนกูมาสอบผู้ลูกพี่นี่กี่รอบ อดีตจ้ามาเป็นลูกก้าวมีเส้นตัวเล็บแต่ชุดตัวอันนี้จะกูเชื่อเชื่อเมียงเจี๋ยพ่อป่าเลยชาวทุกคนต้องใส่ในนี้ถ้าจ้ามูรุเลสรอลูกก้าวยึดขนาดกูคงว่าก้าอันนี้ละจ้าวะเลสีสาวเป็นเนี่ยที่ชีตายจีริกาอันเล่นตีนเก๋เชื่อเมียงเจี๋ยเต้เจ้าตบ่าวว่ากูเต้เจมีแอร์อาเต้เสียงก้าวเนี่ยอเมียนงูกูปั้นใส่เนี่ยสาวเป็นก้าที่ตายจีโอเทนโจเซมา ไปยังจับอาเซียนยาวเย่ออร่าเรโก้อายุแค่ไม่หลายเดทีเดียวจ้าตัวเชื่อออร่าเรโก้อันนี้อเมียเทนโจไลต์ทักความลาจิเมพเชื่อไปงั้นแล้วก็มาเปลี่ยนเต็มีลูกเจ้าจ้าวินเรโก้อภิเตยามีสาวเพื่อก้าตัวเชื่อที่ขณะก็ไปเช่ลูกสาวชาเมจ้าวินเรโก้เจ้าตัวไลเดตัวที่ตอนนี้ที่มาเช่เดทุกตัวตายอยู่เย่ขณะก็เสียไปก็สู้สาวชามาวังที่ตายอยู่เย่คงว่าก็มันจะต่อเลยเว เอเซ่แม่ลูตาเซนจิยาเนี่ยจะกล่าวที่จะทำให้ลูกสาวของเขาเกิดเจ็บมือเสียบ้างนี่ตัวแค่จับไปนามาสาวเพื่อก็ตัวลูกสาวยามีจับไปเนี่ยก็อภิทนายเก็บไปเชื่อเมื่อจีเนตุกำลังกบยาลาเก๋ที่กำลังก็จีมาเร่ตาจีเทมาชินีเก็บไปรอช่วยเอาเพียวๆอันนี้จะรู้เนี่ยจับไปในกระเป๋าจีอาตีมาที่ตาจีอาเนี่ยมันจะลงอะไรที่อาไปรอเนี่ยก็กูสาบอยู่อะไรที่อะไร ยาซาต้องกางเกงเท่ามาชีเร่เพียงแต่หลายปงเชื่อใจก็ที่กันเลยเช่กางเกงเท่ามาชีเนเก๋ที่เท่ามาเอเชนตะเคียนอาณาเชนเซนลิเวก็มาจากคณะมีเนชารีสาวพยาเชื่อเมื่อจี้กันเลยเจ้ามาชีเร่จริงจังตัวเชื่ออายุก็ยาเชื่อสิไลจ้าวเชื่อเมื่อจี้สาวบริตายตมิวพี่บีร์เอเชนตะเคียนอาณาเชนเซนเนเป็นจังหวะเซนามาแล้วกางเกงลูจินจารี แล้วก็อเมียนก็มาแค่แค่ไปเมื่อเลยแล้วก็เงี้ยจี้ยาชาวบ้านไปรอทุจริตมาหัวละแต่ชุดต่อเช่นตะเคียนอาณาเชื่อเส้นเนี้ยก็สาวเพื่อนเชื่อเมื่อเงี้ยจี้ยูอาต่างเงี้ยจี้ยูเนี้ยจีบารีตัวไปเมื่อเลยสาวเพื่อนก็มีตัวมีเดือดร้อนชาชามาเพียตัวบ้างตัวเชื่อชีวิตจ้าก็ในจ้าสาวมันในลู่ต่อเลยตัวเชื่อเล่จีมาดึงเงี้ยจี้ยูโคจูนายเมื่อตัวที่อาณาเชื่อเมื่อลู่ตัวมาไม่ยอมจีบ้าง อาเชียนการ์ดโปรโมชั่นจ้างลากันดีมากแค่เจ้ามาชีเร่เชื่อเอ็มยี่เจ้ามีสั่งกูโปรโมชั่นไปมีดีสั่งอาอาณาโกเล่โปรโมยาชีนายเดมาฮอลามีเมียต่อแต่ตอนแค่เจ้ามาชีเร่จีมาลาเร่แค่มาจีเร่มาแต่ชุดต่อพี่นายเร่ก็ตัวอภิทนายเกเร่จ้าเวมาเจสิเวโกจีเจตุเวเจอจ้าวารีจูเนียยี่เลี้ยงสั่งละแค่เจ้ามาเอ็งอาเดเน่สกัดแต่ตัวก็จ้าลากัน ที่แต่ปัจจุบันซีเนียอากูกามาซีเนียอามาวันเนี่ยจะสาธุเหตุมาลาเจ็บเจ็บไปตัวเชื่อสกังก์จะได้มาสาวเพื่อนก็ตัวสิ่งก็เพียงแค่ส่วนเนี่ยชาวเลนไลน์มีตัวเป็นเพื่อนที่เพื่อนก็ตัวเนี่ยดูแลสาวชาวมาเพื่อนตัวเช่นเช่นจ้ามาเสด็จมุชินีเดมาแล้วซีเนียอากูกาวเช่ยังรู้ใจเทมาทุจริตอะไรจะเนี่ยก็ทบลายสาวเพื่อนป้าจ้ามุที่เนี่ยก็ลงจอจอ พี่ยาวลาเรสระตัวมาด้วยท่าวจูเนียยี่เลี้ยงซ่าซีเนียกูกางก้าตัวเชื่อมือช้าขันซ่าจะด้วยกูแต่สิ่งลายไปชาวเลนสกายก็ชัดตัวเองไม่อยากที่เอาเทชัดตัวเองด้วยไม่ป่าชามายาชิมาไม่เอาปุ่นอ่ะแต่แม่อาพี่สาวเพื่อนก็ตัวเชื่อเพื่อนมาป่าวินดาจ้าหุ่นสู้กูยาชิมาเพื่อไปถ้าเป็นแม่สาวเพื่อนก็ทักว่าตัวเองด้วยจ้าก็จะเดียวเพื่อเดียวด้วยหุ่นสู้กูเว สาวเพื่อนกูไปยามาไม่ไปยามาตัวมาส่งเพื่อไปกันสิบารีและชีมาสาวเพื่อนก็ตัวเชื่อเพื่อนเจมาชินีเก็บไปเมื่อเลยเดี๋ยวเธอทักว่าตัวเองด้วยยี่ดีหุ่นสู้กูมายาชิเลยมาไม่เอาปะ
ดีแค่มาจีเอ็มสาวเพนเนตจะชาร์ตเรียกตัวอภิษฐานายเกะพิเศษวิโกอเดนที่พิเศษวิโกแม่แม่ซีซีชาร์ตตัวก็อาณาเชนเซตองเพียบทูจารีเนลองเรียกไปใส่มาเลยจีเจตุพงจากะจันนารุยาชิเกะพิเศษวิบะทาวิเมจันนารุอภัยกะอภัยตาเจียวเพียเดสาวเพนกะอภัยเรียนเนตถกว่าตัวเลยซีเนียอโกเกากะแมงแกพยองเมเรสกาตันเนสวาเลยเมียสาวเพนละเมีย เมื่อจำเองก็ชาชีพิเศษวิกาพมาเลยจีเจตุพงย์อจีวิกาสาวพันธ์จางกูจานาเร่ที่ลุงเอเลก้าสาวพันธ์ลูกของเราตุ้ดที่ทาวีปารมีเลชีเรสวากูตุ้ดที่ทาวายตัวเป็นเมเลจินยามะยิ่งกว่าเส้นเซวุนิขนากัวมาชาปาวาตาเป็นเดซงเตอเชปารมีเนอนาคตก็น่าเล่นนั่นเองเส้นสัญญาจูซาอาทอมุเนกระชากต่อเอชารีเนส่งเพียบไป มหาบุษโณน้าก็ชาลุมโยก้าวเข้าเส้นขนาดกูเซวุนิชิมาตาตัวเชื่อมยาลุเทมาอะไรทารีมาพิบารีมีตัวเป็นพิเศษสาวพันเชลุงเกเรนเนก้าลูกสาวจัตเวก้าก้าวมาเดินพิยาตัวก้าเป็นเส้นเดียวเย่แต่เป็นพิบุตรเจริญตัวมาขึ้นเอเชียบารีสาวพันก้าอโมเอชาเกเมสวาเนตัวเชลโกเฮชันไลจามะมีอาสวาตัวพิเศษเวก้าเนี่ยเป็นทักกูจ้าเส้นลากเร่ ชินีจ้าดอตุรีอาลงกาที่พิเศษวิโกจีบีอารมณ์อเมงกูมาอาอาเต็นตัวเกล้าบ้าที่เอชาริกาตุรุมิเชมาตั้งสูตรชาร์เรพิเศษวิพิบีอ่ะตุลูเอเจเตตามะนัสสาเคจอลงมาเรจากันลูเอเจเตนัสสาอย่างนี้เดล่ะมีเดียวเทตุลากี้อ่ะล่ะจีเจตุพงกาอันเฮงเอเคตัวเรสาวเพงกามิเชย์ลูเอเจเตนัสสาเคลูนายเกบี แล้วก็ดูอะไรมีมาเรื่อยๆตัวเชื่อมาเรื่อยจีเจตุพงว่าจะเจริญอะไรจ้ามาแล้วก็ดูพิเศษวิอาลงกาพิพิสมากรเตือนเชื่อเลยอะไรตัวเดียวเทลงไหนนะปลุกเชื่อในมาเลยซีเนียอโกเกาเนี่ยจะชาร์ตุเรียกเลยไม่จะเหนื่อยเกเรซีเนียอามาเวนเชมีเราเทมาอันอาเตมุเรกาไม่เทนเตนายเกว่าถ้าว่าตัวเองสาวเพย์ปงเยกาตัวมาเยสิเทมาจะพายเพียงเลยปอบเอาลายเลยจีเจตุ เจ้าลูกเจเน่กันยี่ละสาวเพ่งก็พยองมีรอมีเร่เมียลูกเจเน่นั่นสักชาชิอาลูกนายเกล้าเบ่ปีรอตรู้อาลูกที่ชาริอาลูกก็เอเซมีเอเซมาชีเอจ้าจ้าโมเมลูกเจเน่กันยี่เร่เลยจีเจตุพงก็มาจามีมากูกูกูที่เงี้ยสิไลเด้ที่สาวเพ่งก็ที่สาวเดียวก็ที่ลูกเอเด้พิเศษสูงเวคามีว่าใครทาราเบ่พี่ยามีป้าเบ่พี่เพลย์ตัวเอ็มีตาสุนเอาเพ่งก็มาสู้บุ ซีเนียอโกเกาเน่จะชาร์ตเรียกตัวโกเดียจีนไลจ่ายตัวจ่าเวปีส่งเนตเจสุลเลตเรโกเปลี่ยนเลยยาชิมาบ้าที่สุลเลตเรก้ากำลังเตรียมตัวพิวนายเน่เลเลจิอเมจิเพียบไปแล้วก็ดูก้ากำลังเตรียมมาชีเอพิญญาเชเน่จะโจดอเอชาเรโกเวจูนายเน่ชาเมนัทเอาเน่กำลังอุโมงค์ตะเลนจ้าอตงเชต้าสาวเพ่งก้าตัวเชสุลเลโกเวลีลาไลเด ตัวยาชิไลเตสุเลก้าซีเนียอโกเกาเน่จะชาร์ตเรียยาชิทาราเตปอบิโอมยาพยาบาร์เองมีตัวเป็นพิเศษสาวเพย์ยาชิไลเตสุเลเตก้าอาลงกูมาอันอาเตนเซ่ตัวเป็นเมเลเลชิสาวเพย์จะการอที่เอปมานากะพามะมะฮอบะแค่มาเรมาจะกว่าลากะปีเอนะสาวเพย์ก้าขับพ่อพ่อเพียวมีโอซีเนียอโกเกาซิงกูอุติบิโอชาวเลนตัวเองซีเนียอโกเกา ขมย่าเชมีตาสัวลูเรโกติชาลาสาวเพงก้าขันซาเจไม่สอนเนี่ยไม่บาร์เองเชมีตาสุเฮาล่ะไม่เอาเบาสูโลเจนาเลยซีเนียอโกเกาเชมีเราเทมารอเทเลฮันเวก้าปวดท้วนลากเกตโตเลเจเจเมติเงซีบาร์เองตัวเป็นเมเลตัวเชมาชีเอสาวเพย์เทชาร์เอจิเวก้าตัวก็ลงวะมาแต่มาตาพิเศษชาร์เอสาวเพงก้าทำไมสกับเปียวโบเซมิชิอวะ ตัวเชลก็หัวใจมีอันนี้ชาวมีตาเชื่อเมื่อจิ๋วเส้นเขาไล่เดเชื่อเมื่อจิ๋วสาวพันกูเต็มสามีแต่ชาดอตเบอร์รี่เจทีแรกอาโอโมออกมาเบก้าวเข็นจากกูเปลี่ยนแต่งตัวเองพี่ใหญ่ตาชาวบ้านเชื่อเมื่อจิ๋วมาหัวละจริงอะก้าเข็นจากเชื่อบ้านสิบบุอารมณ์อเมงกูมาเข้าเขี้ยมาหัวละชินีจ่ายตเบอร์รี่ก้าเซนเวนจ่ายซีเนียอโกเกาเน่จะชาดูเรียยันนะก้า อารมณ์เองก็มาเฉลี่ยเนี่ยพี่นายน่าก็สาวเพย์มีตาสุเรก้าตัวก็ที่ตาเช่เป็นเอกนั่นละก้าวเข้าจากกูเปลี่ยนใจตัวเองเชื่อเมื่อจิ๋วจีบีโอตัวก้าเลยเช่นจ้าจีพี่อ้อยสิ่งสกัดเรื่องอันนี้มีเลย
ซาเฟก้าตูนีทานีนิอาโกอัลลอฮ์เลมิอัสวะยาชิเกวารีเปมาตเบติยาพิเนียตูมากูไปเต็งเงี้ยเอ็งเลชีเอตูเบเมเลติยาเอ็งเลก้าอัลลอฮ์จิมาลารีมิมิอัตโตตะตังกัลเลเนเชเมสุยอัลลอฮ์เต็งเงี้ยเนเซพิบารีตูก้าตูเชอิบเลมากาเกวจิสิเซนุเจเจทามิลาบิโอตะโจโตติงเกจาริโกเชทูไลเดทีนามาตูทายทามไลบิ ช่วยอาก็มีเมียต่อมุจูขนาโกเนเดจิงอาบะลิลิเอซีปิญญาเชกุจินจามุจูซาไลปารีที่เอปิญญาเย็นกูกาตุยันละเทมาทับบอลากีราวามีเมียต่อมุจูขนาโกกุจินจามุเจงายะขนาโกกุเดจิงอาบะมุจูเนเอเชนโซคงอาโตมิสิบุลูเอเจโนซาเพงก็จุนไลเดตัวเลเอเชนโซอันนี้เนช่วยอาก็มีเมียต่อมุจูขนาโกกุจินจามิสุวาก เดจิงอาบะลิลิเอซีปิญญาเชกุจินเจชาลิมาพิบารีแล้วก็ลิลิเอซีอเมริกันเนเดจิงอาบะมูโจตะตามปิญญาเชตุเอโกปังซาบีเอเซมิทาเจนพิบารีเดจิงอาบะลิลิเอซีปิญญาเชกุเอเซสเนติควีชาบิโอกาเกนเนพิยาเป็นเอเซกุรามะยาชิกไนมารีปัตมาเอเซตงกุมาลิลิเอซีสวาโกเอเซกันเนเอตินามาโร เอเซเลกาซาบิเจต้าเดตุเชมิเนเดต้าเดตบาวาเรโกตะคุจิจินเจนชามาวาเอเซเดเซกาโรเดจิงอาบานิลิลิเอซีโกปองเซบิโรจินเจนชาลิเมซาเฟยเซเทมาอัชเลเดกาซาเดมิโรทับบอลาชาเรซาเฟงกาจิปิญญาเยโกปัตมาเอเซติกาเนตงเจลิจิยาลากาตูจวกะมะเคเควา ยี่ตัวเป็นพิเศษตัวเช่นพวกกันลิลิเอซีอเมริกันก็ถูกเทโกเวชาวโลกจินเจนนายเกิดผิดใจมาหัวละแต่จริงอ่ะปะลิลิเอซีลิลิเอซีสวาโกเชียบิวบิจินเจนยาเจนพิบารีที่เดรจามุลิลิเอซีสวาโกอัลลอมเบเอเชจีซาเฟงก็ลีน่าอิจันดาเอเชียบิเอนามาที่ปัตมาเอเซนตงกุกุปีบีสงอาณาลีนายเกิดบิลีน่าจินเจนนายเกิดบารี ตัวพี่นายจ้าก็ที่พี่สงตัวเรียนยาเชก้าตัวเอเซนเจโก้เตตีสินายพี่ก็ขยันพิเศษจริงลิลิเอซิงก็เลยอารมณ์สวัสดิ์ทลายเสียไปที่พี่สงตัวเรียนยาเชก้าที่เกี่ยวกับเนเน่รับไปปัตมาเอเซเนรีลิลิเอซิงอเมริกันเดอมยาจีบอบิโอเนเน่เอเซมีเนเกบีซาเพงก็มันในนายเป้ชิจูมิไลเดอดีจามาเป้แล้วก็ สาอากว่าจะจะก็ไม่จีมาวะอดีตก็อาตันเจมาแล้วก็ปูโมลาลาพี่มาบีโรต้องสวยชาร์ลส์ว่าก็ชอบในนี้จริงพี่ไปตัวเป็นเมลีสาวแพงเกตุอินปายาเซติพี่จีนายเนตัวจะก็ปูบิโอเลลาลาพี่มาดีอาทิตย์เจมาเซตองเซงก็จริงจังไหนไม่สวยสาวแพงก็จุนลามีตัวเป็นเมลีตัวจะจะไม่สาดีวะ ตัวเจ้าลูกเจ้าชามยาสวาลูกอันดีบาดีปัตมาเจนี่เนี่ยสาวเพงก็ตัวเชียร์ตัดทุเรศเจมาเอโมเดสิ่งต่างเชวานเนื้อเงือกถอยไล่เจเอโมเดสิ่งต่างเชวานเชก้าลูกที่เอาเยอะแต่สวยงูนี่จะเท่าแก่ยามาสินายเป้จริงจริงเอเซงกูเลยเอ้ากังสีบารีจ้าเปียนปูโมเชจิอากาเอโมเดสิ่งต่างเชวานก็ตัวเอเซนี่เนี่ยเซกูรามาปองเซสินายเนี่ย ตามแม่ตีมือเดียวตาที่เอ็มโมเรสิ่งต่างเชื่อว่ากูต้องต้องไม่สวากาตัวก็ที่สวาเรกูพิเนสวาสอยู่ตัวมาพิจารณาเลยเบสาวเพียงการอดีลุมาเล่าเชื่อมาตัวจะเจมีตัวเชื่อเสียดีเนสิเอเมชวนจีเรกูเล็บเป็นสิ่งไรเบเอ็มโมเรสิ่งต่างเชื่อว่าเอเชียสวาเรกูตัวยังขนาดกูจะกูโลพิจารณาสิ่งไรเดที่ยังขนาดกูก็ปูโมลาลามีมานี่เอตัวจามู เอ็มโมเรสิ่งต่างเชื่อว่ากูเช่นการจับเป็ปูโมบิโรสอยู่ในมารีต้องยังแค่จับเป็นนามาสาวเพียอัตเตสวาอันเนอเชคันเรกาเช่นการเจ้ากูมาปูบีอาเก้าลากเกจามาแต่เสมอเทกาเลชอนเอตัวเกเรอัตเตสวาอาตีแต่เนนั่นเชียร์เมสอยู่จามาสาวเพียกาเอเซอเมเช่นตะเคนเอเซนเวเทยาสวาตาลอมบีอาณาเชนเอเซนเวเทจงลอนีบารี ถ้าเรามาตัวเนี่ยเสียเอเมหุ่นยี่เสียเป็นมาเก่าเก่งเสียตาชีวาเต้ไม่สบุลีงาเปลี่ยนเลยจริงจังเกะงาเชจริงจังจริงเสียเก่งก็อาจารย์กูแต่มาหนีเก็บสาวเพียงก็เก่งยี่ไรไปที่เอาน้ามาตัวเด็กจีงาปะลิลี่เสียปัญญาเยอะกูซาเต้ไม่ยอมจริงจังเนี่ย
Patama asin tika tau jin, sapan tue makan kewa. Tu ye say tika kangi ne mi pingu, tatali pisi ye tue. Tu ye kanago a tringu be, lilia si sorry go taya piti si lade. Tu ye say tika, nene ne di pita tamu, sapanga, lilia si sorry go a shingate, pobi dancing alo luna kirawa. Tu ye a shimpoane shimen soye, lilia si sorry go pobi a ti kayalo luna mare. จากเบื้องต้นเชื่อว่าตัวเลขสุดที่มาชาวบ้านเย่โมโจเล่เจ้าดาวน์เชื่อตัวจำโมตัวเจ้าเจ้าชามาอารมณ์กูมาเส้นพี่แต่ในขั้นจากนั้นมาลีเลียสิสวรรค์ก็ตัวเชื่อขนาดกูเทมาสาดมีรอพฤติลักษณะว่าตัวเบื้องเล่ตัวเชื่อเจ้าเจ้าเจ้ามาเชื่อเสมาต่อมีเจ้าของอะไรก็แล้วก็ยังสวรรค์กูพินิจในเนี่ยที่มูเชื่อขนาดกูว่ามีเจ้าเจ้ากูจริงจริงตัวพี่ต่อเลยเว อาทิตย์ก็ติดใจมั้งสิอาการจริงเลยมั้งสิแต่จำบอกแล้วก็อาการก็สาวพันก็ต้องเสียใจมั้งสิบ้างอาทิตย์นี้ส่วนจะลองตัวไปเลยนะลิลี่สิเสียเหมือนสวรรค์ก็ตัวเชื่อแต่เดิมที่มาบางส่วนไหนก็ไปอ่ะมีแต่สวรรค์ก็เลยเพื่อชาติไหนก็ไปตัวเชื่อแต่เดิมก็เฮลี่เป็นเนี่ยเพียงเส้นเหนือเกิดตัวเสียเหมือนส่วนจริงเลยฮันเนี่ยก็เพียบบ่สิไหนก็เลยจะมาลองไหนจะเอชาก็มั้งสิบ้าง เปลี่ยนมีมาตัวเจ็บเปลี่ยนเลยจริงจริงจะมาเอาไปเอเชียก็จริงจริงเอเซงก็เปลี่ยนเลยใช้อยู่ในจีนตัวมารีตัวยาแค่จับไปนามาสาวเพื่อก็จะจริงอาบาลีเลียสิปัญญาเชนเนปัตมาเอเซงต้องเซงก็จริงจริงนั่งกินอาบาลาวแค่จับไปนามาสาวเพื่อก็ปัตมาเอเซงต้องเซงก็ไปซาดมีรอจริงจริงเลยลาวแค่จับไปนามาสาวเพื่อก็ทุกที่เอเซงก็เอาเงินส่วนยาวเชื่อเกย์ที่เอเจมาตัวยาแต่เอเจมาเชย์ มีเดอเสียเหมือนสวรรค์ก็กูจะกูชอบกันโน้ตที่พี่นี่เขียนลายชาวบ้านพี่ป่าเลยตัวเย่เสียเหมือนสวรรค์เอเชียเอ็มยังกันเลยเอเชียก็จะกูมาแต่งสิ่งลากันไปลีลี่สิสวรรค์ก็เลยตัวเชื่อขนาดกูจะกูลงเทกูเพียงแค่ในกีฬาวะตัวเบ้เมลี่ที่เอ็ดจีมาที่เอ็ดขนาดกูก็มีเดอเชื่อกันเนี่ยขนาดกูพี่เดอเอเจ้ามูมีเดอสวรรค์ตบ่าววารีกูเลยต้องพิวนายเนี่ยงาเช่จริงจริงเจ้าเสงก็ เส้นแม่ลูดาเส้นอัตโตเทเนชนะเนบีเบปีอ่างงามนี่อามาเรกุเลนาลีอาจูซาบุมาลูเอบุซาเพงก์เชยโยไลเดเป็นเนี่ยเอ็มบายาเส้นที่เวก้าที่เส้นเชนี่อามาเชเส้นบางยาสวะเนเนบารีที่เจ้าจำบุซาเพงก์ตัวเชเส้นที่กบยันเลตั้งเส้นนี้เก็บไปเจ้าจำเส้นกบชายุนี้เกี่ยวว่าตัวก้าเฮลี่เบียนเนปยาเส้นกบยาชิตามิสุยเอ็มบายาเส้นที่ก้า ผมมุ่งแต่สิ่งนั้นไปแต่ดีนั้นไม่สุขก็สาวเพื่อจริงจริงแล้วสิ่งก็เช่นการเดินเข้ามาไปรอสิ่งที่ชอบไม่ในเกี่ยวกับอะไรเนี่ยสิจะไม่เจอมาไปสาวเพื่อก็แต่ก็ไปจริงจริงนี่ดีมาในลักษณะกลุ่มตัวเกย์เดี๋ยวสิมาตัวก็เสียเหมือนอดีตเจ้าเสน่ห์เจ้าเจ้าก็ไปยังชิ่งในเกี่ยวกับเสียเหมือนวันนี้เสน่ห์ก็เก่าเก่งต้องเสียลูกคนจ้าทายเสียเหมือนลูดาเสีย เสียเหมือนอดีตเจ้าเสน่ห์เสียเหมือนเช่นตะเคียนเสน่ห์พิจารวารีตามแม่ปารมีเชนุยอันนี้เนี่ยเสียเหมือนอดีตเจ้าเสน่ห์ก็ยังชีพอันนี้ส่งเสน่ห์แก่เชนชูยามาพิบิตรู้จักลู่เจนิยามารีเนี่ยโลกาตบ่าวารีกูนั่นเลยบุลู่เจนิส่งที่เอาเย่นั่นเลยนายส่วนก็ลงน้ำสระมาแต่มาบุสวากะตรู้จะบอกว่าลู่มาเสียเหมือนลู่ตาเสียมาตาแต่เช่ตัวเกี่ยมาพิบารีตัวเบี้ยเมลี่สาวเพื่อก็ เสียเหมือนอดีตเจ้าเสงก์ชาวชีวะอัตเจนลาตาอัตเจนชูเกบารีอาเช่จริงจริงเจ้าเสงก์เนี่ยพี่จะไปคอนเสิร์ตตัวเจ้าก็ไม่พอลากันเจ้าจะมาหนีกูหนีไปทุบไปเมลี่สาวเพื่อก็ตัวเช่เลชิขนาดกูว่าเสียงขนาดกูเจ้ายาสวาตมาไปรออลาละชีดินสุนากรวิเคราะห์มีไปจ้าเบี้ยเนี่ยพี่จะไปคอนเสิร์ตก็ เนี่ยพี่ตัวเอเซอเนเช่กูยิ่งกูชายุนายกีราบ้างที่เดินจำบุเนี่ยพี่จะไปคอนเสิร์ตก็สาวเพื่อจริงจริงจะมีโน้ตเนี่ยเสียนิยติมาไม่รู้จีมากากากูสวยอ่ะก็มีเมียตัวมุจุขนาดกูพี่น่าเชื่อเนี่ยแต่จริงอ่ะป่ะที่เลี้ยสิพี่น่าเชื่อกูจริงจริงเนี่ยที่นักกูลงก็เนี่ยพี่จะไปคอนเสิร์ตเนี่ยปุ๊บอ่ะก็ไม่รู้เลยเนี่ยสาวเพื่อก็เอาเนี่ยมีกูตี ตัวก็เต็มที่สกัดลงจริงๆก็เพื่อชาวนายเดชสุเบเมอเต็มที่เชื่อเก็บใช้ไปจริงยูซาตัวก็สงสารกันยังไง
นั่นล่ะแกตกาเป้เจ้าเจ้าเป็นน้าสาวเพื่อนก็ตัวเชี่ยเจ้าเจ้าเนี่ยเจ้าก็เชี่ยแต่ไล่เด้ตัวตาเนี่ยว่าแค่เจ้าเจ้าเนี่ยไล่ไม่สวยอาณาเชี่ยเส้นก็เป้แต่เล่นในส่วนชีวารีถ้าก็อารมณ์เป้ตัวลูกเป้กังตัวไปเลยไหมมีตัวเป้เท่ๆพอๆเนื้อตัวสบายตัวเลยอาการแต่ตาชีวารีตัวเชี่ยแต่แกอะไรอาจารย์พี่อาจารย์มารอสวยงามก็มุ่งคณะก็เจ้าเอเชี่ยมีเจ้าลูกอาจารย์พี่ไป ที่แค่คณะกูก็คณะกูจริงๆเป็นยาเสพติดอาจารย์มูทุกจานี่ล้วนแต่เป็นสิ่งเลวร้ายไปสุยากูมุ่งคณะกูต่อหน้าไปสิ่งเลวร้ายอย่างสิ่งต่างๆไม่สุยแล้วก็คณะกูว่าไม่ต้องมีคณะกูเพื่อกูยังต้องมาบ้างจากยี่นับยาจะไปคุยเรื่องเกี่ยวกับตัวเดซี่มาเพียงเล็กไม่พอในมาตีเลยสุยากูมุ่งคณะกูเย่อาจารย์มาส่งอาตาจะมาอนาคตมารอนับยาสันติจิ มูจูก็เคยอยู่ในเจ็บเพียบไปมีตัวเป็นพี่สิ่งนับยาสันติจิมูจูก็กางเกงนับยาเส้นก็จะไม่จริงจังตัวเลยจ้ะอาจารย์มูสาวเพื่อนก็กางเกงของมูจูขนาดก็เป็นยาเสกุเลี้ยงเกเรจ้ะนับยาสันติจิมูจูก็จะเป็นอะไรไม่ค่อยเชื่อก็งานสิ่งยากันโน้ตจุ่มยังเก็บไว้จ้าเป็นตัวที่มูจูส่วนเนี่ยตัวเชื่อขนาดก็ตั้งใจในเนี่ย ที่เกษรีก็อารมณ์ผู้กวนยาจ้าสาวเพื่อนก็เลชิมาที่เจ้าหนี้ก็เตะพี่ออกมาด้วยท่าว่าสาวเพื่อนก็ตะการไปเจ้าเจ้าชาวมาทบอลลาบีน่ะยาสัตว์ตัวเอเดรีก็ตุเชนี่อับเยมาสังเนจัยตัวเชมาอาณาเชสเซนี่เอาจังมาป่าวในเดรีสาวเพื่อนเมย์ยังก็เชื่อว่าสิ่งใดเดือดเทรนซ์จากเรื่องอาณาเชสเซนต้องเตรียมกับมิลาร์ ซึ่งเมื่อกามาบุจูกาเชื่อเมื่อกูเล็บบุสันดามเชื่อบุสาวเพื่อนก็กางกายเชื่อเมื่อเนี่ยเป็นไรเด้ตัวเป็นแม่เลยแต่ชาตุเรศเชื่อเมื่อตัวก็เล่มโชว์จ้าวสาวเพื่อนงานเสียก็จีเจย์เข้ามาเชื่อเมื่อทบเอเดียวไปตัวเฮลี่เป็นเนี่ยพี่ทบเอเซน่าเชื่อเมื่อไปยังเอเซก็ยังเชื่อบุลาลาเชื่อเมื่อตาเชื่อเมื่อกูเล่เล็บบุสันดามเชื่อเมื่อส่วนจ้าเมื่อนาเกิดจ้ะอารมณ์ก็จะเชื่อได้เลยไหม นอกจากเขาว่าลุงเอลี่ที่เอาก็ช่างจีมุชิสวรรค์เนี่ยพิจารณาไปสาวเพื่อนก็ที่ลุงเอลี่ก็ตีเนี่ยนอกจากอดีตสิทธิ์ทบเอเดอร์เพียบไว้ส่วนลูกเขาว่าเลยสาวเพื่อนก็มุ่งยึดคณะกูปารมีก็ยาสวัสดิ์อาเซนต์เข็งอาณาเชนเซนเนี่ยเป็นยังจะไปเอเซนเอโก้ทบเอเพียและแค่ลุงเอลี่ที่สวยสักไม่มาเลยตัวเป็นแม่เลยสาวเพื่อนก็เนี่ยเอเนงเอโก้สาวเพื่อนไปยังเอเซนที่เอาเย่ทบเอเดอร์เพียบโจซาไลเด ถ้าก็ส่วนนี้เนี่ยมีมาเชียสามีตาสุลูเอเจมาส่วนนี้สามีตาสุก็เอเชนตะเคียนอาณาเชนเอเซชินีเกบีพิจารณาจังมูสาวเพื่อนตาเป็นเอเซนที่เอาเย่เป็นมาตบเอพิจารณาไม่สวยสาวเพื่อนเนี่ยสามีตาสุเย่กันจะมากะจังเลยตัวไหนเลยมาพิจารณาเจ้าสิ่งไรตัวเป็นเอเซนที่เอาพิจารณาเชนจังมาเลยมาไม่พบหนอสาวเพื่อนก็ตัวเช่แล้วก็เสียมเชียนส่วนเนี่ยคุยยันไรเด้ ที่เอ็มยังกูเองก็สิ่งนี้เนี่ยลูกอาลูเช่ยน่าอมุชากูอาลูโชคสุดตัวเกล้าบ้างเอเซ็มเอ็มวันนี้เอเซ็นเลก้าที่ลูกมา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 พิมพ์มือเชนี่ละอาณาเชนที่เอาก้าโตตาตัดจริงเนี่ยจริงว่าไรเด้ตัวเป็นแม่เลยสาวเพื่อนก็เอเซเซนักการโชว์ไหนไปมีดังกันจริงก็สิงเขาไรเด้เชื่อไหมง่ายๆอะไรก็ลูกมีอากูน่ากูสุดตัวเซ่ตัวก้าเอ็งกูที่เดินสิงท่าจ้าเว่เชื่อไหมง่ายประมาณไทม์ย่อ ถ้าว่าตอนนี้สาวเพื่อนก็จริงเสียยังได้แต่ไหนมาเลยสาวเพื่อนถ้าตอนนี้ยิ้มยากมาจากเต็มที่ที่จะมาเป็นสิ่งยากก็ที่อันนี้น่ามาจะบอกลาเกบีรอเขาว่าลุงเอเล่พี่เจ้วันเช้าเนี่ยตัวเล็กนี่กันนะวะที่เขาเลิกก็งานที่ท่าทางก็ปูบีรอมามาลาเว่วันเช้าก็อันอันเต็มเลยเกบาร์ที่เขาเลี้ยงยังก็เสียงก็ในบ้านเลยตัวจะเจนี่มาที่ละลูกอเมียจีก็เอพี่ฟิวเซ่กันเลย ตัวเชฟอยู่อเมริกาส่วนตัวน้ามาอเล่เล่เซมีตาสุชินจามาที่มีเมียเจ้าตั้งกันแล้วเทมาอาตั้งชื่อไหนมาไม่พบหนอสิ่งนี้อากูกางก็สิ่งที่มาใจดีลาบีรอเขาเจ้าส่วนเนี่ยชิมอะไรไปตัวก็สาวเพื่อนจามาชิมเองเนี่ยสิ่งนี้สุดเลยจังกูไปแต่เพียงไรเด้ชิมีตาสุก็ตัวกระดิบไปทาร์เลยสาวเพื่อนมีเกิดตัวเต็มสองตัวมาเสียตัวเจ้ามีพยานหลายชาเล่ด้วยกูชาลีมาบ้า ท้าวเบี้ยสาวเพื่อนก็ตัวเจ้าเจ้าเจ้าเอเซ่ตัวมีลาเกบีรอเชื่อเมื่อกูรำมาเทนเจ้าไหนกันเลยด้วยสิ่งนี้อากูกางกูจีเจ้ามันหาลูกพี่อะไร
อันนี้จะมีแต่ชิมิเงี้ยจี้ยาแต่ตอนแกไปนามาใครเนี่ยเสกเงี้ยเจ้าเนี่ยยิ่งเงี้ยจี้แต่ตอนแกเล่นเสกเสียงยาวเนี่ยก็เส้นตาไล่เดียยิ่งเงี้ยจี้แต่ตอนแกเล่นเสกนิมิกาอารมณ์เป็นจีมาเลยแล้วก็ยิ่งแกเล่นตะคุยเอชวยสามยาตาสูบไปเมื่อโมเดลนั่งเงี้ยดอจีเจเอชวยสามจี้ยาเล่ตุนยี่เดียแต่เจ้ามือสาวแฟนก็ตุลุเอเจแกเล่นเจ้ามาชินีราจ้าเป๋มาทัดวันเสียมลุเอป้าที่เจ้ามาชี้เอเชตัยก็ มาด่าเสียงกันนะอันนี้ไงแค่เจ้าหน้าบีร์เฮลเลียนตะมุดยาเซวันยิ่งแน่ใจเงี้ยเลยเนี่ยดูบาร์เลยตัวเป็นแม่เลยพี่สิวเลยเลยใช่อาจจะก็รอกันแล้วไปตายตาคุณผิวทาร์บาร์เลยสาวแฟนก็เชื่อไม่ง่ายก็ตื่นเสียงไปจังก็เจ็บยากก็ประคองประมาณเจ็บหนาตัวเจ็บยังลงใจก็เว้ยเว้ยจีไรบาร์เลยนี่ตัวแกจะไปนามาสาวแฟนก็ตัวลูกอาจจะชาร์เรก็เว้ยอยู่ไรแค่เป้มาลูกอาจจะชาร์เรก็ช่างจะเกล้า ไอ้ที่จะมาเว้ยตัวช่างจะเกลี้ยช่างก็อารมณ์ไม่ชอบอะไรเสียดนาเรียบเชื่อไปหรอไปยังจะมาเส้นเนี่ยที่เจ้ามีมาเลยเส้นเนี่ยกูอายุ30ปีเป็นเลยไหมถ้าจะตัวที่ชอบอารมณ์เนี่ยช่างเรียกกูไม่ชอบเกลียวว่าสาวแพ้ไอ้ที่เนี่ยมาเชื่อสั้นสาวแพ้เชื่อใจไอ้เพียงแบบกูทุลารามาเอาไปตะคุกอ่ะตัวเป็นตาสินไล่เจ้ที่เพื่อนมาอันนี้ส่งอัตวิสิตเบอร์วิชินีไป รู้จักเลยมาอันนี้เงี้ยว่าไปขนาดกูเชื่อวันแรกเลยเป็นชีวารีที่เพื่อนมาจะชาตัวเป็นมาแต่เป็นเนี่ยเลยชินีรักกูสาวแพงก็อาเต้นสอนเนี่ยมีอะไรใช่ยิ่งเยอะเช่นแต่ต้องกันแหละด้วยมาเชื่อเป็นมาแต่เป็นมีอาสุยเส้นเจ้ามาแต่มาเต้นสิแต่เป็นเรื่องเนี่ยสอนตลอดเลยสาวแพงก็ที่เป็นมาแต่เป็นเนี่ยลงกูตีทาร์เลยที่เอามาเชื่อก็ตัวเพื่อนเชื่อก็สอบเพื่อเกเร ซีเนียอากูกังสุดทุกเพียบเจนเดียมารอเจ้าบาร์เอมีลงด้วยสองปันสามีเทชาร์เออร์ราร์เอทอลอนเอร์อาณาเชนจับบาร์เอเซนุงเอลิปเชบาร์เอซีเนียอากูฮาวเชนที่กาลียาไปเอเซนุงกูระมาเลมซาฟิวเช่วันเชวงก็เว็บจอยซาวเพ่เชมิงก็มาลาบุเปียวเกสิงก็ไปเอเซนุงกูเทปเปียวเกเรที่เอเดจ้าวันเชวงก็ปูจีเทปิโรเปียวลาเจม้า ไม่เอาสาวเพล่ะไม่กูกูกูพูดไม่เป็นหรอกชาลีพี่ตามมาไม่เจ้าปุ๋ยละไม่อยากไปยืนดูกูรามาที่รูมิโอพี่ยังไม่บอกเฮาเชนฮูก้าอีสเซนพี่ยังไงยิ่งเมื่อเจนจะต้องกันแล้วเทม่าตัวเบอร์เร่จะเวอร์เร่ก็คุยพี่ทากันกันแล้วจีเกอร์เร่กันเลยตัวเราไม่รู้จะพักกูตาพี่ทากันหรอจะพักกูรอไม่ทากันมีตัวเป็นพี่สิจะส่งเดียวไม่ได้ส่งเดียวกันแล้วก็เว็บบ้านเจ็บไม่ใช่บ้างทากัน ตัวเบอร์รี่จะมาพี่ชายจูซาลูมุกพี่บอสินายเนี่ยมาหัวละสาวแพ้ไม่สินยาอากูเฮาเนี่ยจูนียานี่เลี้ยงวันชาโนกูจ้าวไปไหนสั้นสินยาอากูเฮาเช่เจนสัญญาพี่ตามุไม่ตีเดียมหัวละสินยาอากูกังสุดมาจ้าวเองเสียเสียไปเลยฮันเน่สาวแพ้ก็จ้าวไปแค่ไหนที่ร้อยส่วนเองไปรู้เลยสาวแพ้ไม่ต่างอ่ะดูท่าไปหรอจ้าวแม่ไม่ส่วนเอง ไปยังเส้นเรือก็มาเลยมาซาลูเตะจากงาขึ้นลงไปเลยไหมเฮาเชนฮูก็แล้วไปปีรอบพี่ลาเร่ตัวเช่เอามือชาวเรือก็จะยามยาดามุก็สั่งอยู่ไปให้เนี่ยพี่แม่แม่แกนี่เห็นชาวเร่ตัวเป็นแม่ตัวเช่ยังลงเนี่ยเอาไว้อัตเตอร์เด็กก็แล้วก็เช่นชาโก้เต็มสาพเอาเนี่ยเกย์ตัวเช่ยังลงเด็กก็เอเซนเนี่ยเกย์ไปรอสาวแฟนก็อพยพชาลูเห็นชาวเร่ชีโต้ไปมาจะเป็นนักการเมืองไม่รู้สิอะไรยันอาเจ้ามาไม่เจ้าจ้าบุล่ะ สาวแพงก็นักข่าวชาวไล่เด็กที่สกาวเนี่ยก็จะได้มาเนี่ยตะคุลงก็ต้องเดินทางอันละเดี๋ยวสิตัวนี้เดี๋ยวสิตัวเบอร์รี่อารมณ์ก็สาวแพงอาซาช่วยซีรีส์ก็จะบอกอะไรเฮาเชียงฮูเนี่ยจะเพิ่มมาชีเนี่ยเดี๋ยวสิตัวเบอร์รี่ก็เอเชียจะอาเปียตั้งลงในเกมไปตัวเชียเอเชียจะแต่งกันเลยสาวแพงมีมาเลยดูเท่าเสียงกว่าเฮาเชียงฮูก็ตัวเชียอาณาเชนจะไปออร่าเรก็ทุลุไล่ไป เดี๋ยวออร่าเรก็เสียงแม่เต็มใจเสียงเรก็ไกลเจ็บลงเล่าใจเดี๋ยวออร่าเรียพี่อาร์เรจ้าตัวเยเชก้าก้าวสู่ดราม่าดูเท่าดราม่ากูตัวก็ช่างเจมุชิมาเร่ตัวเบ้แม่ตัวเยเชก้าลุงเอเลก้ายิ่งเจ็บยิ่งน่าเบียร์แล้วก็เว้ยเฮียชาไล่เด้เชื่อใจมาเบ้อันนี้ช่างปองเหยื่อจริงตะคุก้าเฮาเชียงฮูเย่เชื่อกูจ้าเส้นหลังเกย์แต่เส้นเทม่าเชื่อแม่เฮียเช่แต่มาหลายออร่าเรก้า เฮาเชียงฮูเนี่ยจะช้าตัวเองเยอะยันอาจจะเพียงลงกูผิวผิวตัวเสียจูเนียร์นี่เลยสองจ้าตัวเบอร์รี่จ้าก็ได้ยินเสียงในใจเว็บบ้างเมียเมียกุญย์ตายกูต้องผิวเชื่อเลยละ
senior akuka kukaya meswane ohelai shari hausha hoka anesha mita alain dweta anakobe kaipao miyasa lintuat tayare di alain dweka atwense tabariko danya yasere shime ngasiya tezen tadapa wane winyiko jinjambere tajamo tuye taikamu swari tema winyi taikamu rika pashik nizema hausha hoka miyipiente leza nishine นับผู้เปลี่ยนเจ้ามาช่วยซื้อเรื่องการซื้อจ่ายรายจ่ายได้สุดท้าเป็นมาตั้งแต่เลยที่เอาเยี่ยงคนละสาวเพื่อนก็เล่าชีไล่เดสาวเพื่อนเมื่อก็เมื่อเสวยนี่ตายก็อากูนี่อะไรเมื่อตัดที่ชิมเอสุยงานนี้ทำละเขาเชื่อหัวก็แค่แค่เมื่อเด็กเชล่าเกี่ยวอะไรตัวเชื่อยังน่าเจ้ามาอารมณ์จามุนเน่โมจิมุรีก็พี่เนี่ยไล่ซีเนียกูกังกันเลยเทช่าสอนเนี่ยพี่เลยสาวเพื่อน เมื่อเสวยนี่ตายก็เป็นมาตั้งแต่เดียวก็ที่ยังยังสิ่งเกี่ยวไปยังเส้นที่เอาก็อภิปรายมาโก้ไม่มาจับหัวละที่สการีก็จ่าดีมาสาวพี่เอ็มโมชาก็อันนี้เงียบจังเลยตัวเองสิ่งนี้อากูเก่าเนี่ยแต่จ่าตัวเองก็ที่เอจีนี่ก็อควีนก็ชอบไปอ่ะเสวยนี่ตายเองก็เทนจ์จบลงเลยแต่เป็นอะไรจ้าอันนี้ว่าใจแค่จ้าก็กิสัมเชื่อผู้สบายเมื่อเสวยนี่ตายก็ เป็นมาตั้งแต่เดียวก็แต่ยังยังสิ่งก็ไม่ดูรอบ้าที่รู้ละสาวเพื่อนก็ตัวเองนึกแค่ก็ชาวเน็ตตั้งหลายปีแล้วเขาเชื่อหูแทนก็ชาวเล่นลาบไปตัวเชื่อหน้าไปที่เราก็กันไล่เด้งเขาเชื่อหัวไม่ใช่แม่ทารีอพยพเพื่อนจ้าแต่ก็เห็นอ๋อเห็นมีไล่เด้งตัวเชื่อหน้าไปที่เราก็จุดตัวเก็บมือเขาละเอเสอแม่เอเดนเจเอเสแต่เป็นเดียวนี่เนี่ยสาวเพื่อนแทนก็ ที่รู้แต่มาเรื่องคณะกูชินี่ก็ที่เก็บมาเทียนทากันบ้างอันนี้น่าบาดเจ็บตัวเองสิตัวเบรีอารมณ์ก็เอเสตัวยาเร่เขาเชื่อหัวก็เจ้ากูสิงก็เก๋ปีอ่ะเจ้าก็ตัวเองเชื่อกูช่วยเด็ดแต่พอมาดูเรื่องลูกศิลาสาวเพื่อนก็ลูกอารมณ์ก็หัวใจไหลเด็ดตัวเชื่อจริงจริงเนี่ยลูกอารมณ์ก็เจ้าเด่นตัวยาเร่สาวเพื่อนก็เจ้าสาวชิมว่าเป็นเชื่อไม่ง่ายพอทำไม่รอดที่เนี่ยมาทักความตัวเร่แต่ตัวเองสิตัวเบรีก็รอ อาจจะสูสานเองน่ากันเองเจ้าหญิงเกเรอาจจะไม่ใช่เลยด่าที่ยังสาวเพื่อนก็ตัวเชื่อเสวยนี่ตายก็อากูนี่เอาไปลูกชายก็เลยเจ้าเสวยนี่เป็นแม่ตัวลูกนายจ้าก็พามาไม่ใช่เก๋บ้างเชื่อไหมเงาเจ้าตาไม่เข้าไปสวยงานเรามาที่ยังสาวเพื่อนก็อันนั้นชูนายเนี่ยเอเสอแม่เอเดนเจอตัวเอเสเซนจิ้งก็ทอดาเดจีเนี่ยเปล่าเลยน้องนี่มาสาวเพื่อนก็ตัวเชื่อตายก็อัตมาชาไป เอเดนซีตัวเบรโก้แต่ยังยังสิเกเรตเรงก็ตัวเบรย์จะมาเปลี่ยนตัวเองที่ยารีมาเป็นแต่ยังชาตัวเกเรเขาเชื่อหัวก็ตัวเองสิ่งก็แต่งใจเกเรจะนอนแต่ยังใช้ยุกันเลยไปหรอป้ามาพิมลาเก็บตัวเบรย์สาวเพื่อนก็ไปยังเส้นเอโก้มาเลยมาสาวเล่าเชื่อไปหรอเสียก็เลยเชื่อคุยเกเรเขาเชื่อหัวก็ตอนนั้นสบายเนี่ยแต่งใจนี่เกล้าบ้างตัวก็ไปยังเส้นเย่ตัวเบรย์พี่ไปหรอเป็นมาตัวเบรย์เลยพี่ไป ตัวเบ้แม่กำลังเทอะคูมาวิ่งเอาลากันเลยลุงเอ๋เลยเอเชคุยจริงก็แข่งกันใช่ไหมถ้าก็ตัวยังนั่งตานี่มาใช่เอ๋อโมมีเจ้าเด็กก็จีทว่าเสกยาวะงั้นเช่นยันอับใจยาละมาเล่าเล่าเตะปุ๋ยลุไม่อยากที่นี่ตียาละลูกเช่นเป็นยังก็ตัวเช่วิ่งก็ขาดทุนลายไปเอเชสักการสุบารีลูกเช่นเป็นยังก็ยิ่งยากจริงแต่ต้องกันเลยใช่เอ๋อเป็นยังสักคนยาวเทมาที่เอาไปพิจารณ์ตัวเช่นยังเขาเนี่ยก็สักคูมาตัวกุ้ยนี่กันเลย ตัวเย่ตัวเบ้แข่งกันยาเรื่อยสระกูตีมาเลยตัวต่อเลยตัวเย่เส้นเจนเลยจูเนียร์เลยที่อยากกูใจแคบบ่มาเต้นจอดลาบบ่มาเฮาลาที่เราส่งยังไปเลยงานไม่เอาไงเย่เช่นตะเคียนอาณาเชื่อเส้นก่อนนั้นเราหมูจงเงาโก้งอะไรไหมพี่เอ๋อเอร่าก็ชิมเงาโก้จำเป็นได้แค่ไหนเลยไหมลูกเชื่อเป็นยังก็ตัวเชื่อแล้วก็คุยเชื่อไม่รอดทุกจานเลยจะใส่ยาตะคือก็ใช้ยูไนเต้ตัวก็ตัวเย่เป็นยังเสียดีก็แล้วไปสิลาบี สาอันนี้เงี้ยก็ที่เทมาเบ็ดเทตัวเองสิไรเด้เสียเจสุบาเบ้เขาเชื่อหัวก็แล้วว่าเปลี่ยนตัวยาเลยก่อนนั้นเราไม่จงเหงาก็ตัวเสียเย่แต่มาส่งต่อตายเองจะกับพี่ยองตามมาก็แต่แม่เชื่อตะเคียนอาณาเชื่อเส้นเล็กของเราอาณาอยู่ในส่วนชีวาเลยมีอะไรกันเลยก็มีข้อหนึ่งอาณาชิบุลูเรนอ่ะทำไปแม่ตัวแต่ดอกมันแต่เนี่ยลูกชายเป็นยังก็ไม่เป็นไรเด้ ตัวก็ตัวเย่ตัวเบรย์ก็กังวลใจน่าจะแล้วนายแต่ยังเล่าไปเก็บไปเพียบไปเอเกย์ยี่เขาเชื่อหัวตาสาวเพื่อนก็ตัดเย่เขมรส่วนยี่เกิดหน้าใจยังเลยไหม
ยิ่งเช่นตะตางกันเลยเช่มหาจีเจตุกะเอ็มบายาเส้นที่เอาเพียบเอลพี่เอาแม่แม่กันเนี่ยที่จะไปก็น่าเลยบ้างเว้ยจะน่าตัวอัตเชลีย์ชาบีอ่ะดูขี้จ้าไปพิเศษเลยบ้างเว้ยเฮาเชื่อหัวก็สิลูกชายเนี่ยตู้เสียไปเกเรสิวันนี้สิลงกูซาตงกี้ยาร์เอ็ดเดตุยเอจียาวก็จะเพียบเนี่ยตะตางลานี่บีเพียบไปดูที่อันนี้มาเฮาเชื่อหัวยังยาริกาลงมาตะตางลานี่ ตัวสาวเพื่อนก็เชื่อใจตัวที่มาสาวเพื่อนก็อาการก็เสียเชิงก็เข้มเจมีแต่ก็ไปเจอเนี่ยเก๋ก็จะเด็กก็ไม่ทำอะไรเชื่อเราบุล่ะเฮาเชื่อหัวก็สวยๆของตาชายที่สาวเพื่อนก็จะต้องเลือกเชื่อไม่ใช่เอาไปปีนี้แต่ก็ไปเจอเจนนอร์ไปกางกางเลยเจนจันนอร์ไปกางกางเลยเจนจันนอร์อัตวินสิ่งที่เป็นยาสวากะเสียเพียงตัวเกจจ่ายสิ่งที่อากูหาขณะที่จะต้องเสียบุษยาไม่รู้ว่าเลยสิ่งที่อากูกางก็ ทุกเทม่าทุกลาเกบีเปลี่ยนเลยเดจูเนียร์นี่เลยก็เมียบ้าก็สู้โลจินาเลยกันเลยเสียงยิ่งช้าทบิจังก็ลาใจเลวซ้ำชามีจางเวนด้วยเสียงตัวละจีเวจ้าลบมาชาบุเลยที่สาวเพื่อนก็ลงเกลี่ยนั่นละจีมาป้าจางเวมาเลวซ้ำเกิดเดบุก้าวเชงก็เปลี่ยนเลยเดที่สกาโกจารามาลูจังก็นั่นเลยตัวเลยตาสุดที่ลบบ่สาวเพื่อนตาตัวละจีมาจางเวตะคุมาไม่เป็นยิ่ง กันเลยเจ้าตรีเป็นสิ่งก็ขยามาเบ้ตัวก็เนื้อเจ้ามาบ้ามาเล่าเข้าบุษย์หน่อยเจ้าตีบ้าพี่ปีแข่งชามาสาวเพื่อนงามยอดจิตละอธิปองอ่างเนื้อเพื่อนผิวทางไหลเม่เฮาเชื่อหัวก็เจ้าสาวชิมอะไรเด้สาวเพื่อนตาน่าละอธิจ้าจ้าเวตะคุมามาปีเก็บบุษย์ส่วนยิ่งตัวก็ตรีเป็นบุกันแล้วก็เนื้อเพื่อนรู้ล่าลีมาพี่ปารีตอนจ้าเช้าเนื้อพี่ปองเชี่ยวเนื้อเมียก็น่าเนื้อเจ้ามาพูดหน่อมา เนี่ยพี่อาปองเชี่ยวเนี่ยมีก็เวนัยเกมส่วนยิ่งเชื่อกันเอาเข้ากันเชื่อในเรื่องก็ยาชินอะไรไหมเอารีก็จริงใจมือมาเชื่อก็จูชินอะไรเนี่ยอดีตสิทธิ์แบบยาสวากะป่วยมาพี่ลายเอ็ดเจ้าข้าเชื่อมีรถทักขวาตัวจารีสาวเพียงก็รอตัวเย็นนี่ยัยจะได้ตะคุมาลีเลียสิสวารีเนี่ยตัวเย็นขนาดกูเต็มสิ่งนี้กันอ่ะบ้างช่วยอาข้อมีเมียต่อมูจูขนาดกูก็เอเซ่เชื่อเซ่ขึ้นจากทาย เอเซ่คุณเอ็มนับยันจะมาโมโจขนาดกูเพื่อจีนได้ไหมถ้าพี่รอจะจีนอาบะสวารีกูเป้าเทนนายเกมส่วนยิ่งนับยันเซนเตจิงกูจ้าล้านนายพี่รอทำไปไหมเอเซ่คุณเอ็มก็ไม่ชอบเข้ามาเอเซ่ใจก็จริงใจจริงเอเซ่มาแก่แต่ทารีสาวเพื่อนก็เลชิมาโรช่วยอาข้อโมโจขนาดกูยิ่งเป็นมาเอเซ่ตาจริงใจนายน้าวะมูลาช่วยอาข้อยิ่งเมียต่อขนาดพี่ยาเชก้าแก่แต่เจ็บยาสวาชิมาเร่ ตัวเป็นแม่เลยโมโจขนาดพี่เอเซ่ยืนจริงเป็นยังน้ำมาลูกจะดึงก็ช่วยจ้าตัวเองจ้าเป็นสาวเพื่อนก็เอ็มอะไรใส่แต่เชื่อว่าเอเชก็ต้องตรงไปน้องตัวเชื่อจริงจริงก็เอเชก็เชื่อกูมาแต่มาลายจ้าเป็นตัวมาชินิดเดียวชาวบ้านเอเชก็มีเดียเลยตัวก็เป็นกูนี่เดียวตัวยังแค่จ้าเป็นน้ำมาสาวเพื่อนก็ช่วยอาก็โมโจขนาดกูเย่แต่ทำมาเอเซ่ถูกเทโกเวยังใช่เกเร แล้วก็จะไปนำมาเอเชียมีจุดยังกูยิ่งจะดูดีอันนั้นเอเชียกูเวยังใช่กันอ่ะวะตัวเชื่อเอเชียพิจารณาเลี้ยงสิ่งอื่นในตัวเชียงพิจารณาเลี้ยงจานิกาเลเวนิกเกอร์ไปตัวเชื่อมาไม่มีไหนเนี่ยพิจารณาเลี้ยงที่นี่กันเลยอันนี้น่ามาชื่อเจ้าไทยกงจี้อ่ะที่เอสว่าตัดตัวจ้าอันเป็นไปเอเชียสักพิจารณาแต่ล่าสุดเนี่ยเอเชียจ่ายดากะเลี้ยงสักกงสงตัวเลย สาวเพื่อนก็มุ่งเจ้าขนาดกูปีนี้เฉยๆดูที่อาเซ่อาจจะเอาเทโก้ยังเชื่อเก็บอยู่เรื่องโบราณเนี่ยสวารีก็ตัวแทนการเนี่ยทบลายตัวยังขนาดกูคุ้มกับอารมณ์ที่อาจจะลากไปอยู่มุ่งเจ้ากูสู้อยู่ในส่วนเนี่ยเดี๋ยวต่อไปวารีกูเส้นจีนในเนี่ยสวารีก็เลยตัวแทนลากไปวารีโอเคบ้างเพื่อนเต็มยาเช่นเนี่ยพี่อาจจะเป็นยังไงตั้งแต่แรกก็ยังเป็นเชื่อเงาหรอที่มาเป็นปีสองตัวบ้าง นาสิอาเปียเกจารีปริ้นเต็มยาอารมณ์ก็เจสุเจมาริเชนดาวนี้จิมาลีเนี่ยพี่อาตุยเป็นยังสุเรตั้งแต่แรกก็ยังเป็นเชื่อเงาหรอที่มาเป็นปีสองตัวบ้าง